بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އާދެ، މިއަދުގެ ޕްރެސް ކޮންފަރެންސަށް ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އާދެ، އާންމު އުސޫލުން އަޅުގަނޑު ބައެއް ކަންތައްތައް ދަންނަވާލާފަ ނޫސްވެރިންނަށް މައުލޫމާތު ދެނީ. ދެން ސުވާލު ދެން ކުރަން ފުރުސަތު ދެނީ. އާދެ، އަޅުގަނޑުމެން ނިންމާފަވާ މުހިއްމު ނިންމުމެއް ދަންނަވާލާފަ ކުރިއަށް ދާނަން. އާދެ، އާސަންދަ ސްކީމްގެ ތެރެއިން މި އެމްބިއުލެންސް ޚިދުމަތް ފޯރުކޮށްދިނުމުގަ އަޅުގަނޑު މިވަނީ މިހާރު މުހިއްމު ކަންތައްތަކެއް ނިންމާފަ. އެގޮތުން 1 އޭޕްރީލުން ފެށިގެން އާސަންދަ މެދުވެރިކޮށް އެމްބިއުލެންސް ޚިދުމަތް ފޯރުކޮށްދެވޭނެ ގޮތްތަކެއް ކަނޑައަޅާފަ މިވަނީ މިހާރު. އެ ގޮތްތަކަކީ އިމަޖެންސީގަ ނުވަތަ ކުއްލި ހާލަތުގަ ގެނެވޭ ފަރާތްތަކަށް މައްޔިތުން އެމްބިއުލެންސްގަ އުފުލުމަށް، ބެޑްރިޑަން ނުވަތަ އެނދުމަތިކޮށްފަވާ ފަރާތްތައް އައުޓްޕޭޝަންޓް ޚިދުމަތް ނެގުމަށް ގެނެވޭ ހާލަތްތަކަށް، ވީލްޗެއާގަ ގެންގުޅޭ ފަރާތްތައް އައުޓްޕޭޝަންޓް ޚިދުމަތް ނެގުމަށް ގެނެވޭ ހާލަތްތަކަށް، އެކި ކަހަލަ ޑިސެބިލިޓީ، ނުކުޅެދުންތެރިކަން، އެ ފިޒިކަލް ޑިސެބިލިޓީ ވެސް، މެންޓަލް ޑިސެބިލިޓީ ވިޔަސް، އޯޓިޒަމް ވިޔަސް، ޑައުން ސިންޑްރޯމް، މިކަހަލަ ހުރިހާ ފަރާތްތަކަށް ވެސް އައުޓްޕޭޝަންޓް ޚިދުމަތް ހޯދަން ދިޔުމަށް އާސަންދައިން އެމްބިއުލެންސް ޚިދުމަތް ލިބޭ ގޮތަށް، އަދި ސިއްހީ މަރުކަޒުގަ އެނދުމަތި ކުރެވިފައިވާ ފަރާތެއް އިތުރު ފަރުވާޔަށް ނުވަތަ ތަހުލީލަކަށް އެހެން މަރުކަޒަކަށް ގެންދަންޖެހޭ ހާލަތްތަކުގަ ވެސް، އަދި އިވެކުއޭޓް ކުރެވޭ ހާލަތްތަކުގަ ނުވަތަ ރާއްޖޭން ބޭރަށް އިތުރު ފަރުވާޔަށް ރިފާ ކުރެވޭ ހާލަތްތަކުގަ ބަލިމީހާ ޖެޓީއަށް ނުވަތަ އެއާޕޯޓަށް ގެންދިޔުމަށް ވެސް. އަދި މީގެ އިތުރަށް ތެލެސީމިއާ ބަލި ތަހައްމަލް ކުރާ ފަރާތްތައް އައުޓްޕޭޝަންޓް ޚިދުމަތް ނެގުމަށް ގެންދާ ހާލަތްތަކަށް. މި ހުރިހާ ހާލަތްތަކަކަށް މި އެމްބިއުލެންސް އާސަންދަ މިހާރު ހަމަޖެހޭނެ 1ން ފެށިގެން. ދެން މީ ވަރަށް ގިނަ ދުވަހު އަޅުގަނޑުމެން މަޝްވަރާކޮށް، އެކަމާ ބެހޭ ގޮތުން ޓެކްނިކަލް ލެވެލްގަ އަދި އޭގެ ހިސާބުތައް ފައިނޭންޝަލީ، ބަޖެޓްރީ އިމްޕްލިކޭޝަންސް، ދެން މިހެން ގޮސް ހުރިހާ ކަމެއް އޮޕަރޭޝަނަލް މި އޭންގަލުން ބަލަންޖެހޭ ކަންތައްތައް ވެސް ބެލުމަށް ފަހު އަޅުގަނޑުމެން ނިންމި ނިންމުމެއް. ވަރަށް ގިނައިން އަންނަ ރިކުއެސްޓެއް ރައްޔިތުންގެ ފަރާތުން މިކަމަކީ. ވަރަށް ގިނަ ދަތިތައް ރައްޔިތުންނަށް ދިމާވާ، ވަރަށް ބޮޑަށް އެކަމުގެ ސަބަބުން ލުއިތަކެއް ބޭނުންވެގެން ދުވަސްތަކެއް ވެފަ އޮތް ކަމެއް ރައްޔިތުންގެ ފަރާތުން. އެހެންވީމަ އެކަމާ އަޅުގަނޑުމެން މަޝްވަރާ ކޮށްފަ އެ ބަދަލު މި ގެނެސްދިނީ. އަޅުގަނޑު ޔަގީން ކުރަނީ މީގެ ސަބަބުން ވެސް ވަރަށް ގިނަ ރައްޔިތުންނަށް ލުއިފަސޭހަތަކެއް ވެގެން ދާނެ. އެ ބަދަލާއިގެން އަޅުގަނޑުމެން ކުރިއަށް ދާން ނިންމި އެއްވަނަ ދުވަހުން ފެށިގެން. އާދެ، އޭގެ އިތުރަށް މި ގެދޮރުވެރިކަމުގެ މިހާރު ހުޅުވާލާފަ މި ސްކީމްގަ، ގޯތި އަދި ފްލެޓަށް ހުޅުވާލާފަ ސްކީމް. އެ ސްކީމަށް އެޕްލައި ކުރުމުގަ އިތުރު ފުރުސަތުތައް ރައްޔިތުންނަށް ހޯދާ ދިނުމަށް އަޅުގަނޑުމެން ހުޅުވާލި ފަހުން އެކި ފަހަރު މަތިން އެކި ކަންކަން ބަދަލުކޮށް ނޫނިޔާ ފުޅާކޮށް ތަނަވަސްކޮށް ހުޅުވާލާފި. އެކި ރައްޔިތުންގެ ބައްދަލުވުންތަކުގަ އަޅުގަނޑަށް އައިއްސަ ހުރި ނޫނިޔާ ވިދާޅުވެފަ ރައްޔިތުން ކިބައިން ހުރި ކަންކަމަށް ރިއާޔަތްކޮށްވެސް ވަރަށް ގިނަ ބަދަލުތައް ގެނެސް. އެ ބޭނުމަކީ ވީހާސް ގިނަ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަށް، މަގުފަހިކޮށްދިނުމަށް. ރާއްޖޭގެ ހާއްސަކޮށް މާލެ ސަރަހައްދުގެ މި ސޯޝަލް ހާލަތު މިގޮތަށް ބަލާއިރުގަ ވަރަށް މުހިއްމު ވީހާސް ގިނަ ރައްޔިތުންނަށް އެޕްލައި ކުރެވި މަގުފަހިވާގެން ހަދަން. މިގޮތުން މި ގެނެވުނު ބަދަލުތަކުގެ އިތުރަށް އަޅުގަނޑުމެން މިހާރު ނިންމާފަވާ އިތުރު ކަމަކީ، އަދި ކުރިއަށް އޮތް 2 ހަފްތާއެއްހާ ދުވަސް ތެރޭގަ އޭޕްރީލް މެދަކާ ހިސާބުން އެޕްލައި ކުރަން ފުރުސަތު ލިބިގެންދާނެ. މިހާރު ގުޅިފަޅު، ގިރާވަރުފަޅު މި ތަންތަނުން މި ގޯތި އަދި ހުޅުމާލެއިން ކަމުގަ ވިޔަސް ގޯތި ލިބިފަ ހުރި ފަރާތްތަކުގެ ތެރެއިން އެބައުޅޭ ވަރަށް ގިނަ މީހުން ނިކަމެތި، ވަރަށް ގިނަ ނިކަމެތި ރައްޔިތުން އެބަ ތިބި، މިއަކާ ޖޮއިންޓް ނުވެ ގޯތި ލިބިފަ ތިބި ފަރާތްތައް ހާއްސަކޮށް، އަދި ކޮންމެ ޖޮއިންޓް ވެގެން ލިބިފަސް ވަރަށް ނިކަމެތި ފަރާތްތައް އެބަ ތިބި. މި ފަރާތްތަކުން އެ ތަންތަން ހަދަން ނޫނިޔާ އެ ގޯތި ލިބި އޭގަ އިމާރާތް ކުރަން ވަރަށް ދުވަސް ނަގާނެތީ. ވަރަށް ގިނަ ރައްޔިތުން އެބަ އެދޭ ކޮންމެވެސް ފުރުސަތެއް ހުޅުވާލެވިދާނެތޯ ގޯތި ދޫކޮށްލާފަ މިހާރު މި އަޅަމުންދާ ފްލެޓްތަކަށް ފްލެޓް ކެޓަގަރީއަށް އެޕްލައި ކުރުމުގެ ފުރުސަތު. އެހެންވީމަ އަޅުގަނޑުމެން ތެރޭގަ މަޝްވަރާ ކޮށްފަ އެކަމަށް ހުޅުވާލެވޭނެ ގޮތެއް މި ކަނޑައެޅީ. މާނަޔަކީ ލިބިފަ އޮތް ގޯތި، މާލެ ސަރަހައްދުން ހައުސިން ސްކީމަކުން ލިބިފަ އޮތް ގޯތި ދޫކޮށްލުމަށްފަހު ފްލެޓް ހޯދުމަށް ފުރުސަތު ދޭން. އެ ފްލެޓަކީ ވަރަށް ފަސޭހައިން ލިބޭނެ ތަނެއް އަޅާ ނިމުނީމަ. ގޯތި އަމިއްލައިން އިމާރާތް ކުރަން ޖެހޭނެ. އަދި ގުޅީފަޅު ނޫނީ ގިރާވަރު ފަޅުގެ ހާލަތަށް ބަލާފިއްޔާ، އަދިވެސް އެތަނުގެ އިންފްރާސްޓްރަކްޗަރ ގާއިމް ކުރުމާ މިފަދަ އެތައް ކަމަކަށް ވަގުތުކޮޅެއް ނަގާނެތީ، ވަރަށް ގިނަ ރައްޔިތުން އެކަމާ ކަންބޮޑުވާ ކަމެއް ފްލެޓް އެޕްލައި ކުރަން ފުރުސަތު ނެތުން. އެހެންވީމަ، ދެން އޭގަ އެވަރުވެސް ނެތް މީހުންނަށްވުރެ ކޮންމެ ގޮތެއް ރަނގަޅު ހާލަތުގަ ތިބި ބައެއް އެއީ. މާނައަކީ މިހާރު ފްލެޓެއް ގޯއްޗެއް، މާނައަކީ ގޯއްޗެއް، މާފުކުރައްވާ، ގޯއްޗެއް ނެތް ފަރާތްތަކަށްވުރެ ތަންކޮޅެއް ހާލަތު ރަނގަޅުކޮށް ތިބި ބައެއް ވީމަ، އެ ތަފާތުކުރުން ނޫނިއްޔާ އެ ކަމަށް ރިއާޔަތް ކުރެވޭނެ. ރިއާޔަތްކޮށް އެހެން ނަމަވެސް، އެޕްލައި ކުރެވި، ހަމަ ފެއާ ޕްރޮސެސްއެއްގެ ތެރެއިން ފްލެޓް ހޯދުމަށް ފުރުސަތު ދޭން ގަސްތުކޮށްފަ މިވަނީ. އެހެންވީމަ، މި ބަދަލު ނޫނިއްޔާ މި ފުރުސަތު އެޕްލިކޭޝަން ޕްރޮސެސްގެ ތެރެއިން ދިނުމަށްޓަކާ ޕޯޓަލްގެ ތެރެއިން އެ ޖާގަ، އެޕްލައި ކުރާ ޖާގަ ހެދުމަށް ނަގާ ވަގުތުކޮޅެއް ނަގަނީ. ނަގާ، ކުރިއަށް އޮތް ދެ ހަފްތާ ދުވަސް ތެރޭގަ މި ލަސްވެގެން ނިންމާފަ، މި ދެންނެވި ގޮތަށް މި ބިންވެރިޔާ ސްކީމްގެ ތެރެއިން ގޯތި ލިބިފަ ތިބި ފަރާތްތަކަށް، ދެންނެވި މިދިޔަ ސަރުކާރުތަކުން ގޯތި ލިބިފަ ތިބި ފަރާތްތަކަށް އެ ގޯތިތައް ދޫކޮށްލާފަ ފްލެޓް ހޯދުމުގެ ފުރުސަތު އަޅުގަނޑުމެން ހުޅުވާލާނަން. އެހެންވީމަ މި ދެ ކަންތައް އަޅުގަނޑުމެން މިހާރު މިވަނީ ކުރަން ނިންމާފަ. އާދެ، އެހެންވީމަ މި ދެންނެވި އާސަންދަޔާ ގުޅޭ ކަންތަކާ ގޯއްޗާ ބެހޭ ކަންތައް އަޅުގަނޑު ދަންނަވާލަން ގަސްތުކުރީ. އެހެންވީމަ ނޫސްވެރިންނާ އަޅުގަނޑު ފުރުސަތު ހުޅުވާލަން ފަށާނަން. ގުރުއަތުން ނަގާފަ އިން ތަރުތީބުން، އޭޒް ޔޫޝުއަލް އަޅުގަނޑުމެންގެ އުސޫލު މިއޮތީ އެގޮތަށް ކުރިއަށް ގެންދިއުމަށް އަޅުގަނޑު ފުރުސަތު ހުޅުވާލަން. އައްސަލާމު ޢަލައިކުމް. ސަންގެ ފަރާތުން އިޔާދު އިނގޭތޯ. ދެން އަޅުގަނޑު ފުރަތަމަ ސުވާލަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑު ހަމަ އަދަބުވެރިކަމާއެކު ހަމަ ރައީސްގެ އަރިހުން އެދެން މިހާރު ބްރީފިންއަށް ފަހު، ދެން ހަމަ އަޅުގަނޑުމެންގެ ހަމަ އެކުވެރި ނޫސްވެރިންތައް އެދޭތީވެ، މި ބްރީފިންއަށް ފަހު އެއްގަޑިއިރު ދޭން. ސަބަބަކީ އޭރުން އަޅުގަނޑުމެންނަށް ސުވާލު ކުރާނެ އިތުރު ފުރުސަތުތައް ލިބޭނެތީ. އެހެންވެގެން އެގޮތަށް ހައްދަވާ ދެއްވިއްޔާ ވަރަށް ރަނގަޅު. ދެން އަޅުގަނޑު ސުވާލެއް ކުރިއަށް ދާނެ އިނގޭތޯ. އާދެ، މި އަޅުގަނޑު މިއޮތީ އިއުލާން ކޮށްފަ ރިޔާސީ ބަޔާނުގަ، އާންމު އުސޫލުން ކޮންމެ ހަފްތާއަކު ހޯމަ ދުވަހު 10އަކުން 11އަށް ނޫސްވެރިންނާ ބައްދަލު ކުރާނެ ކަމަށް. އެހެންވީމަ، ވަރަށް ގިނަ އެހެން މަސައްކަތްތައް ވެސް ކޮންމެ ދުވަހަކުވެސް އޮންނާނެ. އެހެންވީމަ، އެ މަސައްކަތްތަކަށް ވެސް ވަގުތު ހަމަ ހުސްކުރަން ޖެހޭނެ. އެހެންވީމަ އެގޮތުން އަޅުގަނޑު ޓައިމް ލިމިޓެއް ކަނޑައެޅީ. ދެން އަޅުގަނޑު ހިތުން އަޅުގަނޑު މި ދޭ މައުލޫމާތަކީ ބޭކާރު މައުލޫމާތެއް ނޫން. ތިބޭފުޅުންގެ ސުވާލުތަކުން އެކަމެއް ނުވެ އަންނާނެ އަޅުގަނޑު މި ވާހަކަ ނުދައްކާ އޮތްނަމޭ. ގިނަ ފަހަރު އެހެން ވާނީ. ތިބޭފުޅުންނަށް ރައްޔިތުން ކިބައިން ނޫނިއްޔާ އެއްވެސް ގޮތަކުން އެކަމާ ބެހޭ ސުވާލެއް އުފެދިފަ ނެތިއްޔާ އެ ސުވާލު ކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑު މި އިސްވެ މިކަންކަން ބަޔާން ކުރުމުން އެއީ ހަމަ ހަގީގަތުގަ ތިބޭފުޅުންނަށް ވެސް އޭގެން ހަމަ ފަސޭހަތަކެއް ވާނެ ރައްޔިތުންނަށް މިކަންކަން ގެންދިޔުމުގެ. އެހެންވީމަ އަޅުގަނޑު ހިތުން އެއީ ބޭކާރު ވަގުތެއް ނޫން. ރައްޔިތުންނަށް ބޭނުންވާ މުހިންމު ކަންކަން ނޫސްވެރިންގެ ބައްދަލުވުމުގަ އަޅުގަނޑު މި ހިއްސާ ކުރަމުން މިދަނީ. ކުރިއަށް ގެންދަވާ. އަދި ރައީސް މިދިޔަ ހޮނިހިރު ދުވަހުގެ ރޭ ވިދާޅުވި މި ކައުންސިލާ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ވަކިކުރެވޭނެ ގޮތް ރައްޔިތުންނަށް އެ ބާރު ދިނުމަށްޓަކާ ރިކޯލް ވޯޓް ތައާރަފް ކުރައްވާނެ ކަމަށް. އެހެންވީމަ އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ ސީދާ ކޮން އިރަކުތޯ މި ރިކޯލް ވޯޓް ތައާރަފް ކުރުމުގެ ވިސްނުމަކީ؟ ވަރަށް ރަނގަޅު ސުވާލެއް. އާދެ، ރައްޔިތުންގެ މަޖިލީހަށް ހޮވޭ މެމްބަރުން އަދި ކައުންސިލްތަކަށް ހޮވޭ މެމްބަރުން ދައުރުގެ ތެރޭގަ މިހާރަކު ނޯވޭ އެއްވެސް ގޮތަކަށް މި ވަކި ކުރެވޭނެ ގޮތެއް. މި ފިޔަވަޅު އެޅޭ. އެލްޖީއޭއިން ކައުންސިލްތަކަށް ވެސް ފިޔަވަޅު އަޅާ، ކައުންސިލަރުންނަށް ވެސް ފިޔަވަޅު އެޅޭ. އެހެން ނަމަވެސް، ވަކި ކުރުމަކީ ހަމަ އެއްވެސް ގޮތަކަށް އޮންނަ ކަމެއް ނޫން. ސުޕްރީމް ކޯޓަށް ގޮސްގެން ހުކުމެއް ކޮށްގެން ފަހަރެއްގަ މެމްބަރެއްގެ ގޮނޑި ގެއްލިދާނެ. އެ ނޫން ގޮތެއް ނޯވޭ. އެހެން ނަމަވެސް، ޑިމޮކްރެޓިކް ހަމަތަކަށް ބަލާއިރުގަ އެންމެ ރައްޔިތުންގެ ބާރުވެރިކަން ބޮޑުވާ ގޮތަކަށް ވާނީ ރައްޔިތުންނަށް އެ ފުރުސަތު އޮތުން. އެއީ ދުނިޔޭގެ ހަމަ ވަރަށް ގިނަ ގައުމުތަކުގަ ޕްރެކްޓިސް ކުރާ ނިޒާމެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރު އެކަމާ ގުޅޭ ފަންނީ މަޝްވަރާތައް އެބަ ކުރިއަށް ގެންދަން. ރާއްޖޭގެ ކޮންޓެކްސްޓުގަ އަދި ދުނިޔޭގަ މިކަން ސަކްސެސްފުލީ ތަންފީޒު ކޮށްފަ ހުރި ގައުމުތަކުގަ ރިކޯލް ވޯޓް ޕްރޮސެސް ހުރި ގޮތް ބަލާފަ. މިސާލަކަށް، ކޮންސްޓިޓިއުއެންސީގެ ކިތައް ޕަސެންޓުގެ ސޮއެއް ލިބިގެންތޯ މައްސަލަ ހުށައެޅޭނެ، ރައްޔިތުން ޕެޓިޝަން ހުށައެޅޭނެ. އެ ހުށައަޅާ ހިސާބުން މަޖިލީހުގެ ކިތައް ޕަސެންޓު ނޫނިޔާ ކިހާވަރެއްގެ އަޣުލަބިއްޔަތަކުންތޯ ފާސް ކުރެވޭނެ އެމީހަކު ވަކިކުރަން. އަދި އެ ފާސްކުރަން އެ މަޖިލިހުގެ އެ ދުވަހުގެ ހާޒިރީ ވާންޖެހެނީ ކިތައް ޕަސެންޓުތޯ، މުޅި މަޖިލިހުގެ އަޣުލަބިއްޔަތުތޯ. މިހިރީ ޑިސްކަޝަންގެ ތެރޭގަ ދާންޖެހޭނެ ކަންކަން މިސާލަކަށް. އަދި ކޮންކަހަލަ ހާލަތަކަކުންތޯ ހަމަ މިއަދު ބޭނުން ނުވާންޖެހޭ ސަބަބުތަކެއް ހުންނަންޖެހޭނެ މީހާ ބަހައްޓަން ދެއްތޯ. ގާނޫނުގަ ހުރި ޒިންމާތަކުގެ ތެރެއިން ކަމެއް ނުކުރެވުނީތޯ. ދެން އެހެން ގޮސް ހަމަ ބެލޭނެ. ގާނޫނީ ގޮތުން ވަރަށް ސާފުކޮށް ގާނޫނުގަ ބަޔާން ކުރެވެން ޖެހޭނެ އެ ސަބަބުތަކެއް އެ މީހަކަށް، އެމީހަކު ވަކިކުރަން ރައްޔިތުންގެ ތެރެއިން އެ ރިކުއެސްޓް ނޫނީ އެ ހުށަހެޅުން އަންނާނެ ގޮތެއް. އެހެން މިކަންކަމާ ބެހޭ ފަންނީ މަޝްވަރާތައް މިހާރު މި ގެންދަނީ. ދެން އުއްމީދު މި ކުރަނީ މިހާރު ހިނގަމުން އެދާ ރައްޔިތުން މަޖިލީހުގެ ދައުރުގެ ތެރެއަށް އެ ދައުރު ނިމުން ކުރިން ހުށަހެޅޭނެ ކަމަށް. މަސައްކަތް މި ކުރަނީ އެގޮތަށް. ސުވާލަކަށް މި ދެން ކޮންއިރަކުތޯ މި ހުޅުމާލޭގެ ގޯތި ދިން ތަންތަނާ ކަރަންޓާ ފެނާ ނަރުދަމާ ދެނީ؟ އެ ވަރަށް ގިނަ ބަޔަކު އެބަ ގޯތި ލިބިގެން އެކަން ނެތުމުން ގެ ނޭޅިފައި އެބަ ތިބި. އެހެންވެ ކަންބޮޑުވުން ފާޅު ކުރަމުން ދާތީ. އާދެ، އަޅުގަނޑަށް ހަމަ ވަރަށް ގިނަ އެބަ އާދެ، ޑޯ ޓު ޑޯއަށް ދާއިރު އަދި އެނޫން ގޮތުން ވެސް ހަމަ ސިޓީ ވެސް އެހެން ގޮތުން ވެސް އެބަ ލިބޭ ތިކަމާ ގުޅޭ ގޮތުން. އެޗްޑީސީ މިހާރު އެ މަސައްކަތަށް އެ ބޭނުންވާ މި ސާމާނާ މެޓީރިއަލްސް އަދި ތައްޔާރީތައް ވަމުން އެދަނީ. މިހާރު ގޯތިތައް ހަވާލުކުރުން މަސައްކަތް މި ފެށީ. އެނގިވަޑައިގަންނަވާނެ ފުރަތަމަ އެތަނުން ގޯތި ދޫކުރަން ނިންމިއިރުގަ އެތަން އޮތީ ނުސް ހިއްކާ. އެހެންވީމަ ހިއްކަން ވެސް ވަރަށް ދުވަސް ނަގައިފި. ވަރަށް ފުންކޮށް އޮތް ތަނެއް. އެހެންނަމަވެސް އަޅުގަނޑު މިހާރު އެވަނީ އެތަން ހިއްކާ ނިންމާ. ދެން މިހާރު އެދަނީ ސަރވޭ ކޮށްގެން ހަމަ މީހުންގެ ގޯތިތައް ފާހަގަކޮށް ހަވާލު ކުރަމުން. ދެން އެތަނަށް ބޭނުންވާ ޔުޓިލިޓީސްތައް މަގު ހެދުން އެޗްޑީސީން ހަމަ ވަރަށް އަވަހަށް ފަށާނެ. ހަމަ މި ސީދާ ތާރީހު މި ދަންނަވަނީ ހަމަ މިހާރު ޓޮޕް ޕްރަޔޮރިޓީގަ އެންމެ އަވަހަށް މަސައްކަތް ފަށާ ކަމަކަށް އެޗްޑީސީން ކުރިއަށް ގެންދާނެ ކަމަކަށް ވާނެ ކަންތައް. އެހެން މާ ގިނަ ދުވަހެއް ނުވާނެ ކަމުގަ އިރާދަކުރެއްވިއްޔާ. ދެން ދެވަނަ. އަޅުގަނޑު ވިރްޝާ ސަންގު. އަޅުގަނޑުގެ ސުވާލަކީ މިހާރުގެ މި ޕްރެޑިކްޝަންތަކަށް ބަލާކަމުގަ ވާނަމަ، ކައުންސިލް އިންތިޚާބުގަ ސަރުކާރަށް ކިހާ އަދަދެއްގެ ގޮނޑި ލިބޭނެ ކަމަށްތޯ މަނިކުފާނު ލަފާ ކުރައްވަނީ؟ އަދި ޚާއްޞަ ގޮތެއްގަ ހަމަ މި ސިޓީތަކަށް ބަލާކަމުގަ ވާނަމަ މި މޭޔަރުގެ ގޮނޑި. ޝުކުރަން. ވަރަށް އިންޓްރެސްޓިން ސުވާލެއް ތި ޕްރެޑިކްޝަން. މި އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން އެކަންޏެއް ނޫން، ހަމަ އެހެން ޕާޓީތަކުން ޕްރެޑިކްޝަން ހަދާނެ. ދެން އެއީ އަޅުގަނޑުމެން ކުރާ ގޮތަކީ ހަމަ ޑެއިލީ ބަލަން އިނގޭތޯ. ޑެއިލީ ބަލަން ހަމަ އެކި ގޮތްގޮތަށް މި ހަމަ އެހެން ޕާޓީތަކުން ވެސް ކުރާ ގޮތަށް ހަމަ މީހުންނާ ބައްދަލުކުރުން ފޯނުކޮށް އެކި ގޮތްގޮތުން ބަލަން. ދެން އެ ޓްރެންޑެއް މި އޮންނަނީ ދެއްތޯ، އެ ޓްރެންޑާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ވެސް ބައްޓަން ކުރަމުން ދަނީ. ދެން ސީދާ ޕަސެންޓެއް ނޫން، އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިއްޔާ ވަރަށް ޔަގީންކަން އެބައޮތް ރާއްޖޭގެ ގިނަ ރަށްތަކެއްގަ މި ފަހަރުގެ އިންތިޚާބުގަ ރައްޔިތުންގެ ތާއީދު ދެއްވާނެ ކަމަށް. ދެން މިވެނި ރަށެއް މިވެނި ގޮތަކަށް، މިވެނި ސިޓީއެއް މިވެނި ގޮތަކަށް ނިމޭނެ ކަމަށް ނޫނިއްޔާ ރައްޔިތުން ވޯޓު ދެއްވާނެ ކަމަށް ޕްރެޑިކްޓް ކުރާކަށް އަޅުގަނޑު މިތާ ދަންނަވާކަށް ނެތިން. އެކަމަކު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ ވަރަށް ރަނގަޅަށް މި ވާހަކައަކީ އަޅުގަނޑުމެންގެ ފަރާތުން ކުރިމަތިލާފަ ތިބި ކެންޑިޑޭޓުން ހޮވުމުގަ ވަރަށް ރަނގަޅު ނަތީޖާއެއް އިރާދަކުރެއްވިއްޔާ ލިބިގެން ދާނެ ކަމަށް އުއްމީދު ކުރަން. އެއީ އަޅުގަނޑުމެން މި ހުށަހަޅަނީ ރައްޔިތުންނަށް ހަމަ ވަރަށް ޒިންމާދާރުކަމާއެކީގަ އިޚްލާޞްތެރި ހަލުވި މަސައްކަތްތަކެއް ކުރުމުގެ ހުށަހެޅުމެއް. މާނަޔަކީ، ކައުންސިލަށް އަންނަ އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓުން މި ކައުންސިލަރުންނަށް ވީމަ، ނޫނިއްޔާ ސިޓީތަކުގަ މި ނޫނީ ރަށްރަށުގެ ވެސް ކައުންސިލް ރައީސުންނަށް މޭޔަރުންނަށް ވީމަ، އެމީހުންނަކީ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ، އަޅުގަނޑުމެންގެ ފަރާތުން ކުރިމަތިލައްވާފަ ތިބި ބޭފުޅުންނަކީ، ރައްޔިތުންނަށް އަޅުގަނޑު ވެފަހުރި ހުރިހާ ވައުދެއް ފުއްދުމުގަ އަދި ރަށަކަށް ނޫނީ ސިޓީއަކަށް ބޭނުންވާ ކަންކަން ކުރުމުގަ 100% އެއްބާރުލުން ދޭނެ ބައެކޭ. ރައްޔިތުންގެ ވިންދާ އެއްގޮތަށް ރައްޔިތުންގެ ފަޅީގަ ތިބެގެން ރައްޔިތުންނަށްޓަކާ މިކަންކަން ކޮށްދޭނެ ބައެކޭ. ރަށް އިސްކޮށްގެން، ސިޓީ އިސްކޮށްގެން ކަންކަން ކުރާނެ ބައެކޭ. އެހެންވީމަ މިކަން ގަބޫލު ކުރައްވާ ގިނަ ރަށްރަށުގެ ގިނަ ރައްޔިތުން ވޯޓު ދެއްވާނެ ކަމަށް ގަބޫލު ކުރަނީ އިނގޭތޯ. އާދެ، ޝުކުރިއްޔާ. މުޒައްޔަން، ދައުރު ނިއުސްގެ ފަރާތުން. ކިހިނެއްތޯ ރައީސް؟ މި އަޅުގަނޑު މި ފުރަތަމަ ސުވާލަކީ، ދެންމެ ރައީސް ވިދާޅުވެއްޖެ މި ކައުންސިލް އިންތިހާބާ ގުޅޭ ގޮތުން ކައުންސިލް އިންތިހާބުގަ ރައްޔިތުން މި ރަނގަޅު ތާއީދު ދެއްވާނެ ކަމަށް ވިދާޅުވެއްޖެ. އަޅުގަނޑު ސުވާލު މި ހިޔާލު ހޯދުމުގެ ވޯޓާ ގުޅޭ ގޮތުން، ކޮބާތޯ ހިޔާލު ހޯދުމުގެ ވޯޓުގަ މި ރައީސް މި ނަތީޖާ ނިކުންނާނެ ކަމަށް ރައީސް ގަބޫލު ކުރައްވާ ގޮތަކީ، ރައީސް އެންމެ ފަހުން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ވިދާޅުވީ، މި ހިޔާލު ހޯދުމުގެ ވޯޓުގެ ނަތީޖާ އަންނަ ގޮތަކުން އަދިވެސް އެބަހުއްޓޭ މި ގާނޫނު އަސާސީއަށް ގެންނަންޖެހޭ އިސްލާހުތައް. އެއީ މި ރައީސުލްޖުމްހޫރިއްޔާ އިންތިހާބު ކުރުމާ ގުޅޭ ގޮތުން. މީގެ ކުރިން ރައީސް ވިދާޅުވެފަވޭ، މި ދެކަމެއް މީގެ މިއުޅެނީ. މީގެ ކުރިން ރައީސް ވިދާޅުވެފަވޭ ޕްރިފަރެންޝަލް ވޯޓިން ސިސްޓަމަކަށް ދާ ވާހަކަ. އަދި މި ރިޔާސީ އިންތިހާބުގެ ދެވަނަ ބުރު އުވާލުމުގެ ވާހަކަ. މި ފެންނަ ނުފެންނަ ވޯޓަށް ދިޔުމުގެ ކުރިން ރައްޔިތުންނަށް މި ސާފުވާން ޖެހޭ ނޫންތޯ ސަރުކާރުގެ ސްޓޭންޑް މީގަ ރައީސްގެ ވިސްނުންފުޅަކީ ކޮބާކަން މީގަ ޕްރިފަރެންޝަލް ވޯޓިން ސިސްޓަމަކަށް ދިޔުންތޯ، ރިޔާސީ އިންތިހާބު މި އެއްބުރުން މި ވެރިޔަކު ހޮވާ ގޮތަށްތޯ ކިހިނެއްތޯ ރައީސްގެ ވިސްނުންފުޅަކީ، ރައްޔިތުން ވަރަށް ބޮޑު އޮޅުންގަޑެއްގެ ތެރޭގަ މިހާރު މި އޮތީ، އަންނަ ހޮނިހިރު ދުވަހު އެ އިންތިހާބުގަ ވޯޓްލާން ދާއިރުގަ ރިޔާސީ އިންތިހާބާ މަޖިލިސް އިންތިހާބު އެއްދުވަހެއްގަ ބާއްވަން ރައްޔިތުން ނިންމަވާއިރުގަ މި ރައްޔިތުންނަށް އެކަން ސާފުވާން ޖެހޭ ނޫންތޯ؟ ކޮބާތޯ މީގަ ރައީސްގެ ޖަވާބަކީ؟ އެއީ ފުރަތަމަ ސުވާލު. މި އަޅުގަނޑު ވިސްނާފަ އިން ގޮތް މި ހަނދާން ވަނީ އިނގޭތޯ 2026ގެ ނޮވެމްބަރު 11ގެ ޖަލްސާގަ އަޅުގަނޑު ފުރަތަމަ އެ ވާހަކަ ދެންނެވީ. އެއީ އަޅުގަނޑު ވިސްނާ ގޮތް، އަޅުގަނޑު ޕްރިފަރ ކުރާ ގޮތް. އެހެންނަމަވެސް ޕަބްލިކް ޑިބޭޓަކަށް އެވަނީ އެކަން ދޫކޮށްލާފަ، ޕްރިފަރެންޝަލް ވޯޓިން ސިސްޓަމަކަށް، ދެބުރު ނޯންނަ ގޮތަށް އެއްބުރުން، މި ރައީސަކު ހޮވުން އެއީ ރައްޔިތުންގެ ތެރޭގަ މަޝްވަރާ ކުރެވެން ޖެހޭނެ ކަމެއް ކަމަށް ގަބޫލު ކުރެވޭތީ، އަޅުގަނޑު އެވަނީ އަޅުގަނޑު ޚިޔާލު ދޫކޮށްލާފަ. ދެ އިންތިޚާބެއް އެއްދުވަހެއްގަ ބޭއްވުމާ ބެހޭގޮތުން ރައްޔިތުން ނިންމަވާ ގޮތަކާ ވަރަށް ބޮޑަށް ގުޅޭނެ މި ޕްރިފަރެންޝަލް ވޯޓިން ސިސްޓަމަކަށް ދިޔުމާ ނުދިޔުން. އެހެންނަމަވެސް މިހާރު ފަންނީ ލެވެލްގެ، ގާނޫނީ ލެވެލްގެ ދިރާސާތައް، ސްޓަޑީތައް ހަމަ އޭރުއްސުރެ ހިނގަމުން އެބަދޭ، ހަމަ އެ ބަލަމުން މިދަނީ. ދެން އަޅުގަނޑު ބޭނުމެއް ނޫން އެގޮތަށް ބަދަލުވާ ހާލަތެއްގަ، އެއީ އެއްވެސް ވަރަކަށް ކުރިއަށް އަންނަން އޮތް އަހަރުތަކުގަ، ޒަމާންތަކުގަ އެއްގޮތަކަސް ރައްޔިތުން އެކަމާ، ކީކޭތޯ ދަންނަވާނެ މި ޑިސަޕޮއިންޓް ވާނެ ކަމަކަށް، އަޅުގަނޑުމެންގެ ނިޒާމަށް އަންނަ ހީނަރު ކަމަކަށް ވާކަށް. ވަރަށް ޓްރާންސްޕޭރެންޓް، ދެފުށް ފެންނަ، ވަރަށް ރަނގަޅަށް ކުރެވޭ ކަމަކަށް ވާން ބޭނުން. ދެބުރުގެ ބަދަލުގަ އެއްބުރަކުން ރައީސަކު ހޮވިގެން ދާއިރުގަ، އެ ޕްރޮސެސް ދާ ގޮތް ވާންޖެހޭނެ، އެއްވެސް ކަހަލަ ސުވާލެއް އޭގަ ނޫފެދޭ ގޮތަށް ވަރަށް ހަމަ ދެފުށް ފެންނަ ނިޒާމަކަށް. އެހެންވީމަ، އެކަން އެގޮތަށް ކުރެވޭނެ ގޮތަކަށް މިކަން ވާންޖެހޭނެ ރާއްޖޭގަ. އެހެންވީމަ، އެކަން ނިންމާނީ އެހެންނަމަސް ރައްޔިތުންގެ ތެރޭގަ ކޮންމެ ގޮތެއް ވިޔަސް ހަމަ އިތުރަށް މަޝްވަރާ ކުރެވިގެން. ދެން އޭގެ އިތުރަށް ދެން މި ކޮންގޮތަކަށްތޯ އަޅުގަނޑު ޕްރެޑިކްޓް ކުރަނީ. އިރާދަކުރެއްވިއްޔާ ހަމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ ރައްޔިތުންގެ ތެރެއިން ގިނަ ރައްޔިތުންގެ ތާއީދު ދެއްވާނެ ކަމަށް ހަމަ ދެ އިންތިޚާބެއް އެއްދުވަހެއްގަ ބާއްވަން. އެއީ އަޅުގަނޑު މި ހުށަހަޅަނީ ސިޔާސީ ވާހަކަތަކެއް ނޫން މިކަމުގަ. އިނގޭތޯ؟ އެއީ ސިޔާސީ އެއްވެސް ކަހަލަ ޕާޓީއަކަށް ނިސްބަތް ނުވާ ރައްޔިތުން ވެސް އަދި ނިސްބަތް ވިޔަސް، ވިސްނާލައްވާއިރުގަ ވަރަށް ސާފުކޮށް ފެންނަން ހުރި ހަގީގަތްތަކެއް އަޅުގަނޑު މި ދަންނަވާ ވާހަކަތަކަކީ. އެއްކަމަކަށް އަޅުގަނޑު މި ދަންނަވަނީ، ފްރީ އެންޑް ފެއާ އިލެކްޝަނެއް ބާއްވަން ބަލާއިރުގަ، މި މަޖިލިސް އިންތިޚާބު އެންމެ ފްރީ އެންޑް ފެއާ އިލެކްޝަނެއް ގޮތުގަ ހިނގާނީ ދެ އިންތިޚާބެއް އެއްދުވަހެއްގަ ބާއްވާނެ. އެހެން މި ދަންނަވާ ސަބަބަކީ، ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ހޮވާ މީހާ އޭރަކު ނޭނގެ ހޮވިގެން ދާ މީހާ. އެހެން ނޫނީ ވާގޮތަކީ ސަރުކާރަށް އޮންނަނީ ހޮވިފަ. ދެން މި ދަނީ ހަމަސް ފަހުން ރައްޔިތުން ކައިރި ދާއިރުގަ ކެނޑިޑޭޓު މި ދަނީ ތިމަންނަޔަކީ ސަރުކާރުގެ ޕާޓީއެއް، ރައީސުލްޖުމްހޫރިއްޔާ ނިސްބަތްވާ ޕާޓީގެ މީހާއޭ. އެ ހިސާބުން އެބަ ގެއްލޭ އެ ފެއާނަސް. ދެން ހުންނާނީ އިދިކޮޅު ޕާޓީ، އެ މީހުންނަކަށް ނޯންނާނެ އެ އެހެން ބުނުން ފުރުސަތެއް. އެހެންވީމަ، އެ ފްރީޑަމް، އެ ފެއާނަސް، އެ މަފްހޫމް، އެ ވަރަށް މުހިއްމު އެއްޗެއް ޑިމޮކްރަސީއެއްގަ. އެހެންވީމަ އެންމެ ގާތް ކުރާނެ ގޮތަކީ ފްރީ އެންޑް ފެއާ އިލެކްޝަނަކަށް އެންމެ ގާތް ކުރުމަށް ލިބޭ ފުރުސަތަކީ އެ ހޮވޭ ސަރުކާރެއް ނޭނގޭ ހާލު ހަމަ އެ ދުވަހު މަޖިލީހަށް ވެސް މެމްބަރުން ހޮވުން. ދެން އޭގެ އަންނަ އަނެއް ފައިދާއަކީ، މިހާތަނަށް މިދިޔަ ތިން ދައުރުގަ ސުޕަ މެޖޯރިޓީ ނޫނިއްޔާ ވަރަށް ބޮޑު މެޖޯރިޓީއެއް މަޖިލީހުގެ މި ލިބެނީ ވެރިކަން ކުރާ ޕާޓީއަށް. އެއީ މިދެންނެވި އަޅުގަނޑު ގަބޫލު ކުރަނީ ސަރުކާރު ކެނޑިޑޭޓު ދެން މިގޮތަށް ވަކާލާތުކޮށް، ސަރުކާރު ނޫނީ ވެރިކަން ކުރާ ޕާޓީގެ ހިޔަލުގަ ނިވަލުގަ ނޫނިއްޔާ އެގޮތަށް ގޮސްގެން މި ކެމްޕޭން ކޮށްގެން ވޯޓު ހޯދަނީ. އެހެންވީމަ އެކަމެއް ނެތި އިންތިޚާބު ބޭއްވުނީމަ، ވަރަށް އީވަންލީ ޑިސްޓްރިބިއުޓެޑް ގޮތަކަށް މަޖިލީހަށް މެމްބަރުން ހޮވޭނީ. ސުޕަ މެޖޯރިޓީ ނޫނިއްޔާ ވަރަށް ބޮޑަށް ވަކި ޕާޓީއެއްގެ މީހުން ގިނަވާ ގޮތަކަށް ނޫނޭ. އޭގެން ވާ ފައިދާއަކީ ޗެކް އެންޑް ބެލެންސް ނިޒާމް ގެނެވޭ. ތިން ބާރު ވަކިވެފަ އޮންނަ ނިޒާމެއްގަ މަޖިލީހަކީ ސަރުކާރު ޖަވާބުދާރީ ކުރާ ބާރު. އެތަނުގަ ތިބެނީ މުޅިން ސަރުކާރު މެމްބަރުން ކަމަށް ވަންޏާ ނޫނީ ބޮޑު އަދަދަކުން ތިބެންޏާ ކޮންމެ ގޮތެއް ވިޔަސް މި ހަމަ ވިސްނާލައްވާއިރުގަ އެއަށްވުރެ މާ ބޮޑަށްވެސް ސަރުކާރެއް ޖަވާބުދާރީ ކުރުމުގެ ފުރުސަތު އެތައް ގުނައަކުން ބޮޑުވޭ އެބަ. އެ މަޖިލީހަށް ހޮވޭ މެމްބަރުންނަކީ ސަރުކާރަށް ނިސްބަތްވާ ޕާޓީ، އިދިކޮޅު ޕާޓީ، އަނެއް ޕާޓީތައް ވީހާވެސް ގިނަ ޕާޓީއެއްގެ މެމްބަރުން އެތަނުގަ މި އެކަށީގެންވާ އަދަދަކަށް ތިބޭ އީވަންލީ ޑިސްޓްރިބިއުޓެޑް މަޖިލީހެއް އައިއްސިއްޔާ. އެ ފުރުސަތު ވަރަށް ބޮޑަށް އެބަ ލިބެޔޭ. ވެރިކަން ކުރަން ހޮވޭނީ ރައްޔިތުން ހޮވާ ސަރުކާރަކީ ކޮން ޕާޓީގެ ސަރުކާރެއްކަން ނޭނގި ތިބެ މަޖިލީހަށް ވެސް މެމްބަރުން ހޮވިގެން ދިޔައިމަ. އެހެންވީމަ، ޗެކް އެންޑް ބެލެންސް ނިޒާމް މި ސަރުކާރު ޖަވާބުދާރީ ކުރުމުގެ ފުރުސަތު އިތުރުވޭ. މި ސަރުކާރުގެ ނުފޫޒު ފޯރުމުގެ ފުރުސަތު ކުޑަ ގޮތަކަށް މަޖިލީހަށް މެމްބަރުން، މަޖިލީހަކީ ގާނޫނުތައް ހަދާ ތަން، ސަރުކާރު ޖަވާބުދާރީ ކުރާ ތަން، ދެން މިހެން ގޮސް އެތައް ޒިންމާތަކެއް އޮންނަ ބާރެއް. އެހެންވީމަ، އެކަހަލަ ކަންތައްތަކެއް އަނެއްކާ އެންމެ ގިނަ މީހުން ވޯޓުލާން ވެސް ނުކުންނަނީ ރިޔާސީ އިންތިހާބު. އެހެންވީމަ، ތިމަންނަ ރިޕްރެޒެންޓް ކުރާ މެމްބަރު ހޮވާއިރުގަ ދެތިން މީހުން ވޯޓުލާންތޯ ހޮވާނީ، ރަށުގެ ހަމަ 80، 90% މީހުން ވޯޓުލާންތޯ ހޮވާނީ. ޔަގީނުން ވެސް އެންމެ ރަނގަޅު ގޮތަކީ އެންމެ ގިނަ ރައްޔިތުން ވޯޓުލާގެން މީހާ ހޮވުން. އެހެން ރިޔާސީ އިންތިހާބު އެންމެ ގިނަ ޓާންއައުޓް އޮތީ ފެކްޗުއަލީ ފެންނަން އޮތް ކަމެއް. މިކަހަލަ ކަންކަމެއް އަޅުގަނޑު މި ދަންނަވަނީ. އެ ކަންކަމަކީ ސިޔާސީ ކަންކަމެއް ނޫނޭ، ފެންނަން ހުރި ކަންކަމެއް. އެހެންވީމަ މިކަންކަން ރައްޔިތުން ގަބޫލު ކުރައްވާނެ ކަމަށޭ އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެއީ އަޅުގަނޑު ބޭނުންވަނީ މީނިންގްފުލް، ރަނގަޅު އިސްލާހީ ބަދަލުތަކެއް ރާއްޖޭގެ ނިޒާމަށް ގެންނަން. އެހެން އެ ބަދަލުތައް ގެނައުމަށްޓަކާ މި ހުށަހަޅާ ހުށަހެޅުން ގިނަ ރައްޔިތުން ގަބޫލު ކުރާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ރައީސް ވިދާޅުވެއްޖެ މި ޕްރިފަރެންޝަލް ވޯޓިން ސިސްޓަމަކަށް ދިޔުމަށް މި ރިޔާސީ އިންތިހާބު މި އެއްބުރުން ވެރިޔަކު ހޮވާ ގޮތަށް އެކަމާ ގުޅޭ ގޮތުން ފުޅާ ދާއިރާއެއްގަ މަޝްވަރާ ކުރަން ބޭނުންވާ ކަމަށް. މި އިސްލާހު އައިރު އަޅުގަނޑުމެންނަކަށް ފެނިގެން ނުދޭ ރައީސް ފުޅާ ދާއިރާއެއްގަ މަޝްވަރާ ކުރަން ޖާގަ އޮތް ތަނެއް. ކުއްލި ގޮތަކަށް މަޖިލީހަށް ހުށަހަޅައިގެން ވަރަށް އަވަސް ކަމާއެކީ މާ ބައިވަރު ބަހުސްތަކެއް ނުކޮށް، ރޯދަމަހެއްގަ މި ކެމްޕޭން ކުރަން ވެސް ފުރުސަތު ނުލިބި، ރައްޔިތުންނަށް ފުޅާ ދާއިރާއެއްގަ މަޝްވަރާ ކުރަން ނުލިބޭ ގޮތަށް މި އިސްލާހު މިހާރު މި އޮތީ. އަންނަ ހޮނިހިރު ދުވަހު ވޯޓް ނަގާއިރު އަދިވެސް ރައްޔިތުން ތިބީ އޮޅުންބޮޅުންގެ ތެރޭގަ. ރައީސް ގަބޫލު ނުކުރައްވަންތޯ މި އިސްލާހު އައިރުގަވެސް ރައްޔިތުންނަށް ފުޅާ ދާއިރާއެއްގަ މަޝްވަރާ ކުރަން ޖާގަ ލިބޭނެ ކަމަށް؟ ދެންމެ ރައީސް ދެއްކެވި ވާހަކައިގަ އަދިވެސް ކުޑަކޮށް އޮޅުން އަރާތީ އަޅުގަނޑު އަހާލަން ބޭނުންވޭ. މި ރައީސްގެ ވިސްނުންފުޅަކީ ސީދާ ދެ ކަންތައް ވެސް ކުރުންތޯ؟ އެއީ މި ރިޔާސީ އިންތިހާބުގެ އެއްބުރު މި ނިމޭ ގޮތަށް މި ރިޔާސީ އިންތިހާބު ބޭއްވުންތޯ؟ އަދި ނޫނީ އެއްފަހަރާ ޕްރިފަރެންޝަލް ވޯޓިން ސިސްޓަމަކާ އެކީގަ ދިޔުންތޯ؟ ކޮބާތޯ ރައީސްގެ އޭގެ ހިޔާލަކީ؟ ދެން އަޅުގަނޑު ދެވަނަ ސުވާލަކީ ރައީސް މި ތިންވަނަ ސުވާލަށް ތި ދަނީ އިނގޭތޯ؟ މައިކް ޖައްސާލައްވާ. ވީހާވެސް ބޮޑަކަށް ހަމަ އުސޫލު ފޮލޯ ކުރަން ވާނެ، އޭރުން ހުރިހާ ބޭފުޅުން ހަމަހަމަ ވާނެ. ކުރުކުރުކޮށް. ވަރަށް ކުރުކުރު. ރިޔާސީ އިންތިހާބުގަ ރައީސް ވިދާޅުވެފައިވޭ، މި ރިޔާސީ އިންތިހާބު ކެމްޕޭން ތެރޭގަ އޭރު އިދިކޮޅު ކެންޑިޑޭޓެއް ގޮތުގަ ހުންނެވި ރައީސް ވިދާޅުވެފައިވޭ، މި ރާއްޖޭގެ ސިޔާސީ ލީޑަރުންދެކެ މި ރައްޔިތުން ފޫހިވަނީ، ފޫހިވާން ޖެހިގެން ކަމަށް. އަޅުގަނޑަކަށް ނުފެނޭ، މިއަދު ރައީސް ވެރިކަމުގަ ތި ހުންނެވި. އެންމެ ފަހުން ބޭއްވި މި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ރައީސް ވިދާޅުވި، ކޮމަންޑޫ ދާއިރާގަ މި ބައި އިލެކްޝަންގަ އޭރު އިދިކޮޅު އެމްޑީޕީން ކަންކަން ކުރަމުން ދިޔަ ގޮތުގެ ވާހަކަ. ތެދެއް، ކޮމަންޑޫ ދާއިރާގެ ބައި އިލެކްޝަން ތެރޭގަ މުޅި ސަރުކާރު މި ކޮމަންޑޫ ދާއިރާއަށް ގޮއްސަ މުޅި ސަރުކާރުގެ ނުފޫޒާ ބާރާ ހުރިހާ ކަމެއް ބޭނުން ކުރި، ވަޒީފާތައް ބަހާލި. މިއަދު މި ވެރިކަމުގަ ތި ހުންނެވި މަނިކުފާނު. މިއަދު އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ ހަމަ އެކަންތައް ތަކުރާރުވެގެން ދާތަން. ވަޒީފާތައް އިންތިހާއަށް އެބަ އިއުލާން ކުރޭ. މި ގެޒެޓް ބަލާލީމާ އެބަ ފެނޭ. އެމްޓީސީސީން އެކަނި މި މަސް ތެރޭގަ އެބަވޭ، 1000އަށްވުރެ ގިނަ މި ވަޒީފާތައް ބޭނުން މި އިއުލާން ކޮށްފަވާ ތަން. ރާއްޖެ މިއޮތީ މި އިޤްތިޞާދީ ކާރިސާއެއްގެ ތެރޭގަ އޮތްއިރުގަ ރައީސް ޤަބޫލުފުޅު ނުކުރައްވަންތޯ މި ހަރަދު ކުޑަކުރަން ޖެހޭ ވަގުތު ކަމަށް؟ ހަރަދު ކުޑަކުރާތަނެއް އަޅުގަނޑަކަށް ނުފެނޭ. މި ކުރިއަށް ކައުންސިލް އިންތިހާބު ބޯމަތިވެފަ އޮތީމަ ސަރުކާރުން އިންތިހާއަށް ހަމަ ކުރީ ސަރުކާރެކޭ އެއްގޮތަށް، ހަމަ ކުރީގެ ވެރިންތައް އަމަލު ކުރި ގޮތަށް ރައީސް ވެސް އެމަގުން ހިންގަވާތަން އަޅުގަނޑަށް ފެނިގެންދާނެ. ރައްޔިތުންގެ މި ޓެކްސް ފައިސާ އިސްރާފް ކުރައްވާތަން ފެނިގެންދާނެ. ރައީސް ޤަބޫލުފުޅު ނުކުރައްވަންތޯ މީ އެންމެ މި ހަރަދު އިންތިހާބުގެ ކެމްޕޭނަށް ސަރުކާރުން މި ވަޒީފާތައް އިއުލާން ނުކޮށް ހަރަދު ކުޑަކުރަން ޖެހޭ ކަމަށް؟ އާދެ، މި ފުރަތަމަ ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، މި ކުރިން ކުރި ސުވާލަށް އަޅުގަނޑު ހަމަ ޖަވާބު ދެވިފައި ކަމަށް ގަބޫލު ކުރަން. ދެވަނަ ސުވާލުގަ މި އަޅުގަނޑު އިސްރާފެއް ނުކުރަން އިނގޭތޯ، އަދި ކެމްޕޭނާ ގުޅިގެނެއް ނޫން މަޝްރޫއުތަކަށް މުވައްޒަފުން ނަގަނީއޭ. އަޅުގަނޑު ކުރީ ދުވަހުގަސް އެ ސުވާލަށް ހަގީގަތުގަ ޖަވާބު ދިނިން. އެމްޓީސީސީއާ ހަވާލު ކުރެވިފަ ހުރި ވަރަށް ގިނަ މަޝްރޫއުތަކަކީ، އެއްބައި މަޝްރޫއުތަކަކީ ސަރުކާރު އައިއިރުގަވެސް ހުރި މަޝްރޫއުތަކެއް، ނުހިނގާ ހުއްޓިފަ ހުރި ވަރަށް ގިނަ މަޝްރޫއުތަކެއް ހުރި އެމްޓީސީސީގަ، ހާއްސަކޮށް ވަރަށް ގިނަ މަޝްރޫއުތަކެއް ހުރި. ދެން އަޅުގަނޑު މިހާރު ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ގޮއްސިން، އިންތިހާބަކާ ދިމާކޮށްފައެއް ނޫން ދިޔައީއެއް. ރައްޔިތުންގެ މި ޝަކުވާތައް ސީދާ ހަމަ ސިސްޓަމެޓިކް ގޮތް ހަމަ ސިސްޓަމް ތެރޭ މާނައަކީ ކައުންސިލް އަދި ރަށުގެ މުއައްސަސާތަކާ ބައްދަލުކޮށްގެން އޮޅުން ފިލުވައިގެން އެ ކަންކަން ތަރުތީބުކޮށް، ސޮއެކޮށް، ބައެއް ރަށުގެ މަސައްކަތްތައް ފަށާފަ އަޅުގަނޑު އައީ. އެހެންވީމަ، އެ މަސައްކަތްތައް ރައީސް އޮފީހުން މިގެންދަނީ ދުވާލަކު އެއްފަހަރު ކަހަލަ ގޮތަކަށް، އެއްފަހަރު ކަހަލައެއް ނޫން، ދުވާލަކު ކޮންމެ ދުވަހަކުވެސް ބަލަހައްޓަމުން ޕްރޮގްރެސް ބަލަން އެބަ. އެހެމަ، އެ ފަރާތްތަކުން، އެ ކުންފުނިތަކުން، އެމްޓީސީސީ މިސާލަކަށް، އެމީހުންނާ ހަވާލުވެފަ ހުރި މަޝްރޫއުތަކަށް މުވައްޒަފުން ނަގާނެ. ދެން އެ ނަގަނީކީ މި އިންތިހާބާ ގުޅިގެން ނޫން. މީގެ ކުރިން ހަވާލު ކުރެވިފަ ނޫނީ ސޮއި ކުރެވިފަ ހުރި ނޫނީ ހުއްޓިފަ ހުރި މަޝްރޫއުތައް ފެށުމަށްޓަކާ ބޭނުންވާ މުވައްޒަފުން ނަގާނެ. ދެން މިސާލަކަށް ޓެކްސީ ލައިން. ޓެކްސީ ލައިނަކީ މި އިންތިހާބާ ގުޅިގެން ފަށާ ކަމެއް ނޫން. މި ވަރަށް ކުރިން ހަމަ އަޅުގަނޑު ސިޔާސަތު އިއުލާން ކޮށްފަ ކަމެއް. ސިޔާސަތު އިއުލާން ކޮށްގެން ހަމަ އެކަމާ ގުޅިގެން ވަރަށް ގިނަ ޕްރޮސެސްތަކެއްގެ ތެރެއިން ގޮއްސަ އެތައް މުވައްޒަފުން އެބަ ނަގާ ޓެކްސީ ދުއްވަން ވެސް މިސާލަކަށް. ދެއްތޯ އެއީ، ދެން އޭގެ ޑިލޭތަކެއް އައީ މި ރާއްޖޭން އެ ޓެކްސީތައް ގެނައުމުގަ. މި ދެން މިހާރު މި ޝިޕިންގ މި އުޅޭ ބައިވަރު ޑިލޭތަކު ތެރެއިން ވެސް ޑިލޭ ވެއްޖެ. ވަރަށް ކައިރި، ރާއްޖެއާ ކައިރިގެ ޕޯޓަކަށް އައިސް ހުއްޓިފަ ހުރެއްޖެ ގާތްގަނޑަކަށް 3 ވީކްސް ވަރު އެއްޗިހިތައް. އިނގޭތޯ؟ ފުރަތަމަ އަޅުގަނޑުމެން ޓެކްސީ ލައިން ފަށަން އުޅުނީ މި މަހުގެ ގާތްގަނޑަކަށް މެދެއްކާ ހިސާބު. އެހެން ނަމަވެސް، އެވެސް ޑިލޭ ވެގެން މިދިޔަ. އެހެމަ، އިންތިހާބާ ދިމާކޮށްފަ ކުއްލިއަކަށް ގޮސް މި ކަޑަ ޖަހައިގެން އެކަހަލަ ކަމެއް ނުހުންނާނެ. މި ބޭރުތެރެއިން ބަލާލާއިރުގަ މިހެން ބޭރުފުށުން ބަލާއިރު ތި ވިދާޅުވި ކަހަލަ ގޮތަކަށް ސިމިލަރިޓީސްތަކެއް ހުއްޓަސް ޑީޓެއިލްކޮށް ބައްލަވާލެއްވީމަ ފެނިވަޑައިގަންނަވާނެ މިއިން ކޮންމެ މަޝްރޫއެއް މީ ކޮންއިރަކު ކިހިނެއް ފެށިފައި މަޝްރޫއެއްތޯ، މި މަޝްރޫއަށް މި މުވައްޒަފުން މަޝްރޫއުތަކަށް ނަގާ މުވައްޒަފުން އެ ނަގަނީ. މިހާރު ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ގާތްގަނޑަކަށް ސީދާ އަދަދު އަޅުގަނޑު މިއަދު ނެތީމަ 2300 ވަރު ގިނަ މަޝްރޫއު އެބަ ހިނގައޭ އެކި މަރުހަލާގަ. އެ މަޝްރޫއުތަކަށް ބޭނުންވާ މުވައްޒަފުން ނަގާނެ. ދެން މިސާލަކަށް ސިއްހީ ދާއިރާ. ސިއްހީ ދާއިރާގެ ވާހަކަ އަޅުގަނޑު ރިޔާސީ ބަޔާނުގަ އިއުލާން ކުރި، މި އަހަރަށް ވެސް ނަގާނެ އަދަދާ އެއްކޮށް. އެ އަދަދު ނަގަން އިއުލާން ކޮށްފަ ކަންނޭ މިހާރު އޮންނާނީ ވެސް، ސިއްހީ ދާއިރާގެ މި އެކި ހެލްތް ސެންޓަރތަކުން. އެހެމަ، އެއީ އަޅުގަނޑު ބޭނުންވަނީ މި އަހަރަށް ޕްލޭން ކޮށްފަ ހުރި ކަންތައްތައް މިހިރީ ކުއާޓާތަކަށް ބަހާލާފަ. މިހާރު މި ފުރަތަމަ ކުއާޓާ މި ނިމެނީ. މި ކުއާޓާގެ ކަނޑައަޅާފަ އިން ޓާގެޓްސް އެޗީވް ކުރަން ބޭނުން. އެހެން ނޫނިއްޔާ ދެވަނަ ކުއާޓާއަށް ދާއިރުގަ ހުންނާނެ ފުނިޖެހިފަ. ދެން ޚަރަދު ކުޑަ ކުރުން ބަލާއިރުގަ އަޅުގަނޑު މިދަނީ މި ހަނގުރާމަ ކަންތައް ވަރަށް ގާތުން މި އަޅުގަނޑުގެ މިނިސްޓްރީއަލް ކޮމިޓީން ދިރާސާ ކުރަމުން ހަމަ ކޮންމެ ދުވަހަކުވެސް. އެހެންވެ، އެ ހަނގުރާމަ އިތުރަށް ފުޅާވެ އަޅުގަނޑުމެންނަށް ދަތިތަކެއް ދިމާވާ ހިސާބަށް ދާ ވަރަކަށް ހަމަ އެއާ އެއްވަރަކަށް އަޅުގަނޑުމެން ދާނީ ފިޔަވަޅުތައް އަޅަމުން. އެހެން އަޅުގަނޑުމެން ޚަރަދު ކުޑަކުރަން ޖެހޭ، މިހާރުވެސް ކުޑަކުރެވޭނެ ކަންކަން، ކުޑަކުރަން ޖެހޭ ކަންކަން ކުޑަކޮށް، އަދި ދެން ހުރި ކަންކަން މަޑުޖައްސާލަން ޖެހޭ ކަންކަން ކުރަމުން އަޅުގަނޑު ކުރީދުވަހު ޕްރެސްގަ ދަންނަވާލިން، މަޝްރޫއުތައް ހުއްޓާލަން ޖެހޭ ހިސާބުން އަޅުގަނޑުމެން ޕްރަޔޮރިޓައިޒް މި ކުރަނީ ހައުސިންއާ ހެލްތް ސެކްޓަރއާ. އެ ދެ ސެކްޓަރ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަމޭ އެއްވެސް މަޑުޖެހުމެއް ނައިސް. ދެން ހުރި ސެކްޓަރތަކުން އަޅުގަނޑުމެން ކުޑަކޮށް މަޑުޖައްސަން ޖެހެންޏާ ޕްރޮޖެކްޓްސްތައް އެއީވެސް އަލަށް ފަށާ މަޝްރޫއުތަކެއް. އެކުވެސް ހުއްޓައެއް ނުލާނަމޭ ހިނގަމުންދާ މަޝްރޫއުތަކެއް. އެއަކު ހުއްޓައެއް ނުލާނެ ބޭރުގެ ފަންޑިން ސެކިއޯޑް ވެގެން ހިނގަމުންދާ މަޝްރޫއުތަކެއް. ނޫނިއްޔާ ކޮންޓްރެކްޓަރ ފައިނޭންސް އުސޫލުން މި އަހަރު ނޫނީ މި އަންނަ އަހަރު ސަރުކާރުން އެއްޗެއް ޕޭކުރަން ނުޖެހޭ މަޝްރޫއުތަކެއް ހުއްޓައެއް ނުލާނަމޭ. ދެން މުޅިން އަލަށް ސަރުކާރު ބަޖެޓުން އެންޕީއައިގަ ޖާގަ ހަދާފަ ހުރި މަޝްރޫއުތައް ތެރެއިން ބައެއް މަޝްރޫއު ހިފަހައްޓާލާނަމޭ، ހިފަހައްޓަން ޖެހިއްޖިއްޔާ، އެކަމަކު ހެލްތާ ހައުސިންއާ ހުއްޓައެއް ނުލާނަމޭ. އެ އަޅުގަނޑު ކުރީދުވަހު މި ދެންނެވި. އެހެން އެ އުސޫލުން އެ ދަނީ. އިތުރު ގޮތަކަށް ނުކުރަން ކަމެއް. އަޅުގަނޑު މި ޝަހުޒާން އަދަދު ނޫހުގެ ފަރާތުން މި ހަރަދު ކުޑަކުރުމުގެ ފިޔަވަޅުތަކުގެ ވާހަކަ މަނިކުފާނު ދެންމެގަ މި ފާހަގަކުރައްވާފި. އަޅުގަނޑުމެންނަށް މި މައުލޫމާތު ލިބެނީ ހަރަދު ކުޑަކުރުމުގެ ފިޔަވަޅުތަކެއް އެޅުމާ ގުޅޭ ގޮތުން ސަރުކާރު ވަރަށް ފުޅާ ދާއިރާއެއްގަ މަޝްވަރާތަކެއް ކޮށްފަވާ ކަމަށް. އިރާން ހަނގުރާމައާ ގުޅިގެން ދުނިޔެއަށް ބޮޑު ތަދެއް ކުރިމަތިވެފަ މިވަނީ. އަދި އަވަށްޓެރި ހަމަ ގިނަ ގައުމުތަކުން އަޅުގަނޑުމެންގެ އިގްތިސޯދަށްވުރެ މާ ފުޅާ، މާ މުއްސަނދި ގައުމުތަކުން ބޮޑެތި ފިޔަވަޅުތަކެއް އަޅުއްވައިފި. އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފައި ގޮތުން ސަރުކާރުން ފިޔަވަޅުތައް އަޅަން މި ނިންމާފަ ނުވަތަ މަޝްވަރާގެ ތެރޭގަ ކުރިއަށް އަޅަން ފެންނަ ކަމަށް ނިންމާފަ ހުރި ފިޔަވަޅުތައް ނާޅާ ފަސްކުރަމުންދަނީ އިންތިހާބާ ގުޅިގެން. އިންތިހާބު ނިމުނީމަ އެ ފިޔަވަޅުތައް އަޅަން ފަށާނެތޯ؟ އެއީ އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ. މަޑުކުރަނީ އިންތިހާބު މި ނިމެންދެންތޯ؟ ނޯ، އެކަހަލަ އެއްވެސް މަޝްވަރާއެއް ވެސް ނުކުރަން އަދި އެގޮތަކަށް ނިންމާފައި ކަމެއް ވެސް ނޫން. އެހެންވީމަ ތި ލިބިވަޑައިގެންނެވި މައުލޫމާތަކީ ހަގީގީ މައުލޫމާތެއް ނޫން. އެހެންވީމަ އިންތިހާބު ނިމިގެން އަޅަން ބަހައްޓާފަ ހުރި ފިޔަވަޅެއް ނޯންނާނެ. އަޅުގަނޑު މިދަނީ ހަމަ ވީކްލީ ރައްޔިތުންނަށް ޕްރެސް މެދުވެރިކޮށް، މީޑިއާ މެދުވެރިކޮށް، ފިޔަވަޅުތައް ނޫނީ އަޅަން ގަސްތުކުރާ ފިޔަވަޅުތައް ވިޔަސް، ސިޔާސަތުތައް ވިޔަސް ކަންކަން އިއުލާން ކުރަމުން. ދެން މި ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތައް ހުއްޓާނުލައްވާނެ ކަމަށް މަނިކުފާނު ވިދާޅުވެއްޖެ. މި ފިޔަވަޅުތަކާ ގުޅިގެން ޕްރަޔޮރިޓައިޒް ކުރައްވާނެ ކަމަށް. މަނިކުފާނުގެ ވަރަށް އިސް ސިޔާސަތެއް ގޮތުގަ ކުރިއަށް ގެންދަވާ ކަމެއް ކަމަށް މަނިކުފާނު ވިދާޅުވަނީ ބޯހިޔާވަހިކަމަކީ. ބޯހިޔާވަހިކަމުގެ އެންމެ ބޮޑު މަޝްރޫއެއް ގޮތުގަ ނުވަތަ މި މުޅި އެ މައްސަލައަށް ހައްލެއް ގޮތުގަ މަނިކުފާނު ސިފަކުރެއްވި ފުށިދިއްގަރުފަޅު ރަސްމާލެ. ރަސްމާލެއާ ގުޅޭގޮތުން މަނިކުފާނު ވެވަޑައިގެންނެވި އެންމެ ބޮޑު އެއް ވައުދަކީ ރަސްމާލެއާ ދެމެދު ދަތުރުކުރަން ބިއްލޫރި ޓަނަލެއް އަޅުއްވާނެ ވާހަކަ. ބިއްލޫރި ޓަނަލް އެޅުމުގެ އެ ވިސްނުމަކީ އެއީ ހަނދަށް ދިޔުން ފަދަ ކަމެއް ކަމަށް ސިފަކުރައްވާފަ ވަނީ ހައުސިން މިނިސްޓަރު. އެއީ ތަސައްވުރެއް ކަމަށް، އެއީ ވެދާނެ ކަމެއް ކަމަށް، ނުވަތަ އެ ޓެކްނޮލޮޖީ ދުނިޔޭގަ ނެތް ކަމަށް. ކޮބާތޯ އެ ވައުދު ކޮންއިރަކުންތޯ ފުއްދަވާނީ؟ އޭގެ ހަމަ ފަންނީ މި މަސައްކަތްތައް ކުރަމުން ދަނީ ހަމަ އޭގެ ދިރާސާ މަސައްކަތްތައް. ދެން އަޅުގަނޑުމެން އިސްކަން މިދެނީ ފުރަތަމަ އެ ބިން ހިއްކަން. ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ދުނިޔޭގެ އެންމެ ބޮޑު ދެ ޑްރެޖަރ އޮތީ އެތާ މިހާރު. ހަމަ ހަގީގަތުގަ ވެސް މިދަންނަވަނީ ވޮލިއުމް ވައިސް އަދި ސައިޒް ވައިސް ދުނިޔޭގެ އެންމެ ބޮޑު ދެ ޑްރެޖަރު އޮތީ މިހާރު ފުލް ޓައިމް ހިއްކަނީ ރަސްމާލެ. އަދި އިތުރު ޑްރެޖަރަކުން އެބަދޭ މަސައްކަތް. ޖުމްލަ ތިން ޑްރެޖަރ އެ މަސައްކަތް ކުރަމުން ދަނީ ރަސްމާލޭގަ. މިހާރުވެސް ގާތްގަނޑަކަށް 400، 500 ހެކްޓަރ ގާތްކުރާ އަދަދަކަށް ހިއްކާ ނިމިއްޖެ. މަސައްކަތްތައް ވަރަށް ބާރަށް. އެހެން ބިން ހިއްކުމަށް އިސްކަން މި ދެނީ. ދެން އެއާ އެކީގަ ދެން ހުރި މި ޕްލޭނިން މަސައްކަތްތަކާ އަދި ދެން ހުރި އިންފްރާސްޓްރަކްޗަރ މަސައްކަތްތަކާ އަޅުގަނޑުމެން މި ފޯކަސް ކުރަނީ. އެހެން އަޅުގަނޑު ބޭނުން މިއަންނަ މަހުގެ ނިޔަލަށް، އަޅުގަނޑު ރިޔާސީ ބަޔާނުގެ އިއުލާން ކުރީ އޭޕްރީލް މަހުގެ ނިޔަލަށް. މިއަންނަ މަހުގެ ނިޔަލަށް ދާންވާއިރަށް ހިއްކާ ނިންމާލަން ވަރަށް ބޮޑަށް ބޭނުން. އެއީ ގޯއްޗަށް އިއުލާންކޮށްފަ މިއޮތީ މިއަންނަ މަހުގެ ނިޔަލަށް އެޕްލިކޭޝަން ހަމަވާނެ ކަމަށް. އަޅުގަނޑުމެން އެޕްލިކޭޝަން މުއްދަތު އިތުރު ނުކުރާ ކަމަށް ވަންޏާ، އެހާތަނަށް ވާއިރަށް އޮންނާނީ ގޯއްޗަށް އެޕްލައި ކުރާ ހުރިހާ މީހުން އެޕްލައި ކޮށްފަ. އެހެންވީމަ އަޅުގަނޑު ބޭނުން މިދިޔަ ސަރުކާރު ހެދިގޮތް ނަހަދާ އަޅުގަނޑު ގޯތި ދޭން ބޭނުންވަނީ ހިއްކާފަ ތަނަކުން ކަމަށް ވާތީ އެތަން ހިއްކާ އަވަހަށް ނިންމަން. ދެން ތި ވިދާޅުވީ ޓަނަލްގެ މަސައްކަތް ކަމުގަ ވެސް އަދި އެހެން މަސައްކަތް ކަމުގަ ވެސް އަޅުގަނޑުމެން އަދި ހަމަ ފަންނީ ލެވެލެއްގަ މި އިނިޝަލް ސްޓޭޖު ހުރި މަސައްކަތްތަކެއް. ދެން މި 5 އަހަރު ދުވަހުގެ ތެރޭގަ އެ ވައުދު ފުއްދަވާނަންތޯ ނުވަތަ ނޫންތޯ؟ އެއީ އަޅުގަނޑުގެ ސުވާލަކީ. ކޮން އިރަކުންތޯ؟ ސުވާލަށް އަޅުގަނޑު ހަމަ ޖަވާބު ދެވޭނީ ފަންނީ މަސައްކަތް ނިމުނީމަ. އެ ކޮންމެ ގޮތެއް ވެސް އަޅުގަނޑުމެން އިސްކަން މިދެނީ ބިން ހިއްކަންށާ އެތަނުގަ ލޭންޑް ވައިސް ކުރަންޖެހޭ އިންފްރާސްޓްރަކްޗަރ މަސައްކަތްތަކަށް. ތި ހަމަ އޮން ގޯއިން މަސައްކަތެއް ތި. އިނގޭތަ؟ އާދެ، އަޅުގަނޑު އަޝްވާގް އިނގޭތޯ މި ރަސް އޮންލައިންގެ ފަރާތުން. އަޅުގަނޑު ސުވާލަކީ މި ރައީސްގެ ވައުދުފުޅެއް މި މިދިޔަ ރިޔާސީ އިންތިހާބުގެ ތެރޭގަ މި ކާޑެއްދޫއާ ތިނަދޫއާ ދޭތެރޭގަ މި އިންޓަރނޭޝަނަލް މި ބްރިޖެއް އަޅުއްވާނެ ވާހަކަ ދޯ. ދެން އެ ކިހާ ހިސާބަކަށް ގޮއްސިތޯ އެ މަސައްކަތް މިހާރު؟ ކޮބާތޯ އަޕްޑޭޓް؟ އާދެ، މި ތެދުފުޅެއް ތި އިނގޭތޯ ހަމަ އަޅުގަނޑުގެ ވަރަށް މުހިއްމު ވައުދެއް އެ އިންޓަރނޭޝަނަލް އެއާޕޯޓެއް ހެދުމާ އެއްކޮށް ތިނަދޫއާ ގުޅުވާލުން ބްރިޖަކުން. މިހާރު ހަމަ މިކަމަށް ބޭނުންވާ މި އެގްރީމަންޓުގެ މަސައްކަތް ޑިލޭތަކެއް އައިސް އިނގޭތޯ ހަމަ އަޅުގަނޑު ވެސް ބޭނުންވިހާ ސްޕީޑަކުން މިކަމެއް ގޮސްފައެއް ނެތް. ދައުލަތުން ހަރަދެއް ނުކޮށް، ސަރުކާރު ބަޖެޓުން ހަރަދެއް ނުކޮށް، އިންވެސްޓް ކުރާ ފަރާތަށް މި ފަރާތުން ހަރަދުކޮށްގެން މި ބިޒްނަސް ވަޔަބަލް ފީޒިބަލް މޮޑެލްއެއްގަ މިކަން ކުރަން މަސައްކަތް ކުރާތީ ވަގުތުތަކެއް ނަގާ މިދިޔައީ. އެހެންނަމަސް މިހާރު ގާތްގަނޑަކަށް ހަމަ އެ ސްޓޭޖު ނިމުމަކަށް އައިސް މިއޮތީ. އަޅުގަނޑު ބޭނުމެއް ނޫން މިސާލަކަށް ކާޑެއްދޫ އެއާޕޯޓު މި އަޅުގަނޑުމެން ނަގާއިރުގަ އެތަނަށް ދޭންޖެހޭ ބަދަލެއް ސަރުކާރުން ބަދަލެއް ދޭންޖެހޭ ގޮތަށް ވުން ކަހަލަ އެއްވެސް ކަމެއް ހިނގާކަށް. އެ ވައުދު ފުއްދާނެ އިރާދަކުރެއްވިއްޔާ އެއީ އަޅުގަނޑު ވަރަށް، ވަރަށް އިސްކަމެއް ދީގެން ހަމަ ތިނަދޫ ރައްޔިތުން އަދި މުޅި ހޯދަތޮޅު ތަރައްގީއަށް އަޅުގަނޑު ވީ މުހިއްމު ވައުދެއް. ސުވާލަކީ މި އެއާޕޯޓް ކިހާ ތާރީހެއްގެ ތެރޭ، ކޮން ތާރީހެއްގެ ތެރޭގަތޯ ސަރުކާރަށް ނަގާލެވޭ ވަރު؟ އާދެ، މިހާރު އަޅުގަނޑުމެން ހަމަ ވަރަށް ރިއަލިސްޓިކްކޮށް މި ޓާގެޓް ކަނޑައެޅި މަސައްކަތްތަކެއް މި ކުރަނީ. އިރާދަކުރެއްވިއްޔާ މިއަހަރުގެ މެދުތެރޭގަ އަމަލީ މަސައްކަތް ފެށުން މިހާރު ވަރަށް ރިއަލިސްޓިކް. ޝަފާ، އެމްއެމްޓީވީ. އަޅުގަނޑުގެ ދެ ސުވާލެއް އެބަ. ފުރަތަމަ ސުވާލަކީ ހަމަ މަނިކުފާނުގެ މި ސަރުކާރުގެ ބޯހިޔާވަހިކަމުގެ ސިޔާސަތު. ސަރުކާރުން މިހާރު އަމަލީ މަސައްކަތް ފަށާފަ ފްލެޓްތަކުގަ ރައްޔިތުން ދިރިއުޅޭނެ ކަމަށް މަނިކުފާނު މީގެ ކުރިން ވަނީ ވިދާޅުވެފަ. ދެން ވެރިކަމުގެ މިދިޔަ ދައުރުތަކަށް ބަލާލާއިރުގަ މީ އެއްވެސް ސަރުކާރަކަށް ވެފައޮތް ކަމެއް ނޫން. އެ ދައުރުގެ ތެރޭގަ އަޅާ ނިންމާ ފްލެޓްތަކަށް ރައްޔިތުންނަށް ވަދެވުމަކީ. ދެން މި ސަރުކާރުން މި އަމާޒަށް ވާސިލްވާން މަސައްކަތް ކުރަމުން ދާއިރުގަ ކޮބާތޯ މިކަމުގަ ރައްޔިތުންނަށް ދެއްވާނެ ޔަގީންކަމަކީ އަދި މަނިކުފާނުގެ މި ތަސައްވުރަކީ މިކަމުގަ؟ އާދެ، ވަރަށް މި ރަނގަޅު ވާހަކަފުޅެއް. މީގެ ކުރިން ނެތް ސަރުކާރުގެ އެއްވެސް ސަރުކާރަކުން ފެށި ހައުސިން މަޝްރޫއެއް އެ ސަރުކާރުގެ ދައުރުގެ ތެރޭގަ ނިންމާ ރައްޔިތުންނަށް ބޭނުންކުރަން ފުރުސަތު ދެވިފައި. އަޅުގަނޑުމެން މިހާރު މި ފަށާ މަޝްރޫއުތައް މިސާލަކަށް ބީއެމްއެލްގެ ފައިނޭންސްގަ މި ސޮއިކޮށްގެން މި ފަށާ 3260 ހައުސް ޔުނިޓް. މި މަޝްރޫއުތަކަކީ ހަމަ ޔަގީންކަމާ އެކީގަ މި އަންނަ އަހަރު ނޫން ދެން އަންނަ އަހަރު 2028ގެ އެންމެ ލަސްކޮށް ޖުލައިއާ ހަމަޔަށް، ފަހަރެއްގަ އެއަށްވުރެ އަވަސްކޮށް ބައެއް މަޝްރޫއުތައް ވެސް ނިމިދާނެ. އެހެންވީމަ އޭޕްރީލް، މޭ، ޖޫން، ޖުލައި، އަހަރުގެ މެދަކާ ހަމަޔަށް ދާން ވާއިރަށް ހުރިހާ ހައުސް ޔުނިޓްތަކަކަށް މީހުން ވަދެވޭނެ. އެ ހުރިހާ މަޝްރޫއުތަކެއްގަ. މި ހުޅުމާލޭގެ ފޭސް 1، 2، 3 އަދި ވިލިމާލޭގެ މި ހައުސް ޔުނިޓްތައް މިއަޅަނީ. ދެން އިތުރަށް އަދި އެބަ އިތުރު ހަމަ ހައުސް ޔުނިޓްތައް އެބަ އިރާދަކުރެއްވިޔާ ފެށުމުގެ މަސައްކަތް އެބަ ކުރެވޭ ވަރަށް އަވަހަށް. މި ބޭންކިން ނިޒާމް ތެރޭ މި އެމްއެމްއޭގެ ގަވާއިދެއް ދެއްތޯ، ފަހުން ގެނައި ގަވާއިދެއްގެ ތެރެއިން މި ބޭންކްތަކަށް މި މަޖުބޫރު ވަނީ މީގެ ތެރެއަށް މި ސޯޝަލް ހައުސިން، އެފޯޑަބަލް ހައުސިންގެ ނިޒާމު ތެރެއަށް ވަންނަ. އޭގެ ތެރެއިން އަދި މި 3200 އެއަށްވުރެ މާ ބޮޑަށް އިތުރުވެސް ވާނެ. މި 4000 ހަމަ ނޫނީ އެއަށްވުރެ ގިނަވެސް ވާނެ. އެހެންވީމަ އެ ފްލެޓްތައް ނޫނީ އެ ޔުނިޓްތަކުގެ ކަންކަން ނިމުނުހާ އަވަހަކަށް އެ ކަންކަން ވެސް އަޅުގަނޑުމެން ރައްޔިތުންނަށް ފޯރުކޮށްދޭނަން. ދެން ބޭރުގެ ހިލޭ އެހީ ނޫނިޔާ މި ލޯނު އެހީގަ އަޅާ ހައުސް ޔުނިޓްތައް ދެން ހުރި. މި މަސައްކަތްތައް ވެސް ވަރަށް ގާތުން އަޅުގަނޑުމެން އެބަ މި އެ ގައުމުތަކާ ކޮމިއުނިކޭޓް ކުރަން. އިނގޭތޯ؟ މި މިސާލަކަށް އިންޑިއާ ސަރުކާރުން މިއޮތީ އަޅުގަނޑުމެން ހުށަހަޅާފަ މިހާރު ހުރިހާ މި ފަންނީ މަސައްކަތްތައް މި ނޫނީ އިދާރީ މަސައްކަތްތައް ހިނގަމުން އެދަނީ ލައިން އޮފް ކްރެޑިޓްގެ ތެރެއިން އަޅާ 4000 ޔުނިޓް. އަދި އިތުރު ހައުސް ޔުނިޓްތައް ވެސް އެބަ. އަދި އަޅުގަނޑު މި ދޭތެރެއިން ހުޅުވާލާފަ އޮންނާނެ މި އެންޑް ޔޫސަރ ފައިނޭންސް މޮޑެލްގެ ތެރެއިން ވެސް ޕްރައިވެޓް ސެކްޓާއަށް މި ކަމުގަ ބައިވެރިވާން ފުރުސަތެއް. އެހެންވީމަ އެކި ފަންޑިން ސޯސަސްގެ ތެރެއިން އަޅާ މަޝްރޫއުތަކުގަ ނިންމޭނެ ތާރީހުތައް މިހިރީ ތަފާތުކޮށް. މިހާރު މި އަޅުގަނޑު މި ހުޅުވާލާފަ މިއޮތް ފްލެޓަށް އެޕްލައި ކުރުމުގެ މި ސްކީމްގެ ތެރެއިން ހޮވޭ ފަރާތްތަކަށް އަޅުގަނޑުގެ އަމާޒަކީ، ސަރުކާރުގެ އަމާޒަކީ ހަމަ މި ދައުރުގެ ތެރޭގަ މި ފްލެޓްތައް ދިނުން. މާނަޔަކީ ގާތްގަނޑަކަށް 8000އެއްހާ ފްލެޓް އެއީ އިނގޭތޯ މިހާރު ހުޅުވާލާފަ ސްކީމަކީ. އެހެންވީމަ މި 8000އެއްހާ ފްލެޓް މި ދައުރުގެ ތެރޭގަ ނިންމާފަ ހަވާލު ކުރުން. މާނަޔަކީ ކުރިއަށް މިއޮތް ތިން ހަތަރު މަހެއްގެ ތެރޭގަ މި ހުރިހާ މަޝްރޫއުތަކެއްގެ އަމަލީ މަސައްކަތް ޖެހޭނެ ފެށެން. ބީއެމްއެލްގެ ޕްރޮޖެކްޓް އެ ފެށެނީ ހަމަ މިހާރު ހަމަ ކޮންމެ ދުވަހަކުހެން އާ މަޝްރޫއެއްގެ މަސައްކަތް ފެށިގެން އެދަނީ. އަދި އިތުރު މަޝްރޫއުތައް މި ދެންނެވިހެން ބޭރުގެ ފަންޑިންއާ ގުޅި، ފައިނޭންސާ ގުޅިފަހުރި މަޝްރޫއުތައް އަޅުގަނޑުމެން ވަރަށް ގާތުން މަސައްކަތް ކުރަމުން މިދަނީ. އަޅުގަނޑުމެންގެ އުއްމީދަކީ އަދި ވަރަށް ބޮޑަށް ޔަގީންކަން ވެސް އެބައޮތް ހަމަ ކުރިއަށް އޮތް މަހެއް ދެ މަހެއްގެ ތެރޭގަ ނޫނިޔާ އެންމެ ގިނަވިޔަސް ދެވަނަ ކުއާޓާ ނިމެންވާއިރަށް މި މަޝްރޫއުތައް ވެސް މި ހުރިހާ ކަމެއް ހަމަޖެހިގެން ދާނެ ކަމަށް. އެހެންވީމަ ވަރަށް ބޮޑު ޔަގީންކަމެއް އެބައޮތް ހަމަ މިހާރު މި ހުޅުވާލާފަ ސްކީމްގެ ތެރެއިން ހޮވޭ ފަރާތްތަކަށް ބޭނުންވާ އަށެއްކަ ހާސް ފްލެޓް ހަމަ މި ދައުރު ތެރޭގަ އެ ފަރާތްތަކަށް ދެވިގެން ދާނެ ކަމަށް. އެހެންވީމަ ވަރަށް ބޮޑު ޔަގީންކަމަކާއެކީ މަސައްކަތް މި ކުރަނީ. އަދި ރަށްރަށުގަ އަޅަން ފަށާފަ ހުރި ފްލެޓްތައް ވެސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑުމެން ގާތްގަނޑަކަށް މި 13 ރަށެއްގަ މިހާރު އެއޮތީ ބީއެމްއެލް ފައިނޭންސްގެ ތެރެއިން ހައުސިން މަޝްރޫއުތަކެއް ހަވާލުކޮށްފަ. އަދި މިއަހަރުގެ ބަޖެޓް ތެރޭގަވެސް އެބަހުރި އިތުރު މަޝްރޫއުތަކެއް އަޅުގަނޑު ހިމަނާފަ. ރިޔާސީ ބަޔާނުގަ އަޅުގަނޑު ދެންނެވިން މި އަހަރުގެ ބަޖެޓްގަ ހުރި މަޝްރޫއުތައް ފަށާނެ ތާރީހު ވެސް. އެހެންވީމަ މި މަޝްރޫއުތަކަކީ ވެސް ހަމަ މި ދައުރު ތެރޭގަ އެ ރަށްރަށުގެ ރައްޔިތުންނަށް ބޭނުން ކުރެވޭނެ ފްލެޓްތަކަކަށް ވާނެ، ހައުސް ޔުނިޓްތަކަކަށް ވާނެ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ފުރަތަމަ ފަހަރަށް ދައުރުގެ ތެރޭގަ ހަމަ ވަރަށް ގިނަ އެތައް ހާސް ރައްޔިތުންނަކަށް ފްލެޓް ލިބޭނެ. އަދި ހަމަ ޔަގީނުން ވެސް ހިކިފަސްތަނުން ގޯތި ވެސް ލިބޭނެ. އެކަން އަޅުގަނޑުމެން ކޮށްދޭނެ އިރާދަކުރެއްވިއްޔާ. މައިކް. ކުޑަކުރުމަކީ ވެސް ހަމަ މަނިކުފާނުގެ ސިޔާސަތެއް މި ތެލަށް ބަރޯސާވާ މިންވަރު ކުޑަކުރުމަކީ. ދެން އެ އަމާޒަށް ވާސިލުވުމަށް ވެރިކަމަށް ވަޑައިގެންނެވުމަށްފަހު ރައީސް އެބަވޭ ވިދާޅުވެފަ، ކަރަންޓު ބޭނުންކުރާ ހަކަތަ 33%އަށް ހެދުމަކީ އަމާޒެއް ކަމަށް. ދެން މެދުއިރުމަތީގެ މިހާރު ހިނގަމުން މިދާ ހަނގުރާމައާ ގުޅިގެން މި މުޅި ދުނިޔެއަށް މި ކުރިމަތިވެފައިވާ އިޤްތިޞާދީ ގޮންޖެހުމުގަ މިފަދަ މުހިއްމު މަޝްރޫއެއް ރާއްޖެއަށް ކިހާ މުހިއްމުވާނެތޯ؟ ޝުކުރިއްޔާ. ހަގީގަތުގަ މިފަދަ ހާލަތެއްގަ އޭގެ މުހިއްމުކަން ބޮޑުވޭ. އެހެން ނޫނަސް އަޅުގަނޑުމެންގެ ސިޔާސަތަކީ ދެމެހެއްޓެނިވި ތަރައްގީގެ ސިޔާސަތަކަށް ވާއިރުގަ ހަމަ މި ސޯލާ ޕަވަރ އަދި ޖުމްލަކޮށް ހަމަ ރިނިއުވަބަލް އެނަޖީއަށް ޑިޕެންޑްވާ ގައުމަކަށް ރާއްޖެ ހެދުން. މަދުވެގެން 33%، މިހާރު ގާތްގަނޑަކަށް 10% ހާސިލްވެފަ މިއިންދީ. އެހެންވީމަ ކުރިން 2 އަހަރާ ބައި ތެރޭގަ މި ތިން ގުނައަށްވުރެ ބޮޑުކުރުން، 33%އަށްވުރެ ވެސް މަތިކުރުން. ދެން އެހެންނަމަސް މިހާރު މި ކުރިމަތިފައި ހަނގުރާމައިގެ ހާލަތުގަ އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ އާ ހިތްވަރެއް މިކަމުގެ ސަބަބަކީ، ރިނިއުވަބަލް އެނަޖީ ދާއިރާގަ އިންވެސްޓް ކުރަން ބޭނުންވާ ވަރަށް ގިނަ ފަރާތްތަކުން އެބަ ޝައުގުވެރިކަން ފާޅުކުރޭ ރާއްޖެ އައިސް އިންވެސްޓް ކުރަން މި ދާއިރާއިން މިހާރު. މިދިޔަ ދެތިން ހަފްތާ ތެރޭގަ އައި ޑިވެލޮޕްމަންޓް މީ. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް ވަރަށް ބޮޑަށް އޭގަ އެބަ މަސައްކަތް ކުރަމުން ދާން ކަމާ ގުޅޭ މިނިސްޓްރީތަކުން ހަމަ ވަރަށް އަވަދިނެތި އުޅެނީ ކަމުގަ. އަޅުގަނޑު ބޭނުން މި ދަނޑިވަޅުގެ ބޭނުން ހިފައިގެން ވެސް ރާއްޖެ މި އިންވެސްޓްމަންޓް އަވަހަށް ގެންނަން އިނގޭތޯ. އެއީ އަޅުގަނޑުމެންގެ މިހިރީ ފަޅުތައް، އަޅުގަނޑު ބޭނުން ފްލޯޓިން ސޯލާ ޕެނަލް ނިޒާމްތައް ގެނެސް އަދި އެއްގަމުގަ ވެސް ބޮޑެތި ރަށްރަށުގަ އަދި ކުދި ރަށްތަކަށް ވިޔަސް ސަރުކާރުގެ އިމާރާތްތަކާ މިފަދަ ތަންތަނުގަ މި ސޯލާ ޕަވަރ ޖަހައިގެން ހަމަ އަޅުގަނޑުމެންގެ މި އިލެކްޓްރިސިޓީ ޑިޕެންޑެންސީ ހަމަ ރިނިއުވަބަލް އެނަޖީއަށް ހަމަ ބަދަލު ކޮށްލަން ހަމަ އެ ޓާގެޓަށް ވަރަށް ބޮޑަށް މަސައްކަތް އެބަ ކުރެވޭ މިހާރު. ދެން. އަޅުގަނޑު ތީރު މަރިޔަމް އިނގޭތޯ. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ، އޭޕްރީލް 2026ގެ ފައިސާ ދައްކަން ޖެހޭ 500 މިލިއަން ޑޮލަރުގެ ސުކޫކާއެކު ދައްކަން ޖެހޭ ޖުމްލަ ދަރަނީގެ އަދަދު 1 ބިލިއަން ޑޮލަރާ ގާތްކުރާއިރުގަ، ޓޫރިޒަމް ދަށަށް ގޮސްފަވާ މި ދަނޑިވަޅުގަ ދައުލަތުގެ ރިޒާވާ އާއްމު ހަރަދުތަކަށް އަސަރު ނުކުރާނެހެން މި ފައިސާ ދެއްކޭނެ ކަމުގެ ކިހާ ޔަގީންކަމެއް އެބައޮތްތޯ؟ އާދެ، އޭޕްރީލް 8ގަ އިނގޭތޯ، އޭޕްރީލް 8ގަ ސުކޫކު ދައްކަން އޮތީ. މިއަދުވެސް ދެއްކޭ ގޮތަށް އޮތީ އިނގޭތޯ. ހަމަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އެކަމަށް މި ތިބީ މިހާރު ކުރަންޖެހޭ ހުރިހާ ތައްޔާރީއެއް ކޮށް ނިންމައިގެން، އަދި މި ހަނގުރާމައިގެ ހާލަތުގަ އަންނަ ޝޮކްތަކަށްވެސް އެ ކަމަށް އަސަރު ނުކުރާވަރު ކޮށްގެން މި ތިބީ. އިރާދަކުރެއްވިއްޔާ ކޮނެއް އެއްވެސް މައްސަލައެއް. ދެން ދެވަނަ ސުވާލަކީ، މިއަހަރުގެ ރިޔާސީ ބަޔާނުގަ ތައުލީމާ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތަކަށާ މަޖިލީހުގެ ޒުވާނުންނާ އަންހެނުންގެ ބައިވެރިވުން އިތުރުކުރުމަށް ވަނީ ބާރުއަޅުއްވާފަ. ބޭރުގެ ކަންކަމާ ގުޅިގެން ޓޫރިޒަމަށް ލިބޭ އާމްދަނީއަށް އަސަރު ކުރަމުން ދާނަމަ، އިޖުތިމާއީ ތަރައްގީގެ މި އަމާޒުތަކަށް ވާސިލްކުރުމަށް ފައިސާ ހޯދާ މިކަންކަން ކުރާނީ ކިހިނެއްތޯ؟ ބޭރުން، އޮފްކޯސް، ބޭރުގެ ގައުމުތަކުން ފައިސާ ހޯދުމުގަ ހަމަ މި ހަނގުރާމައާ ގުޅިގެން ފަންޑިން އެޖެންސީތަކުން ޕްރަޔޮރިޓައިޒް ކުރާނެ، ފަންޑް ކުރާނެ ދިމާތައް ދެއްތޯ ކޮންމެ ގޮތެއް ވިޔަސް. ދެން އަޅުގަނޑުމެންނަށް ރާއްޖޭގަ މި އިޖްތިމާއީ ދާއިރާ ތަރައްގީ ކުރުން ކަމުގަ ވިޔަސް، އަދި އެހެން ދާއިރާތައް ތަރައްގީ ކުރުން ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ އަމިއްލަ ކެޕޭސިޓީގަ ކުރެވޭ ކަންކަމަށް އިސްކަން ދޭން ޖެހޭނެ މި ދަނޑިވަޅުގަ. އެއީ ބޭރުން އެޑިޝަނަލް ފައިނޭންސް ހޯދުމަކީ ހަމަ ޔަގީނުން ވެސް ހަނގުރާމައިގެ ހާލަތެއްގަ އަޅުގަނޑުމެންނަށް ހަމަ އޭގަ ހުންނާނެ ގޮންޖެހުންތަކެއް. ހަމައެކަނި ރާއްޖެއަކަށް ނޫން. އެހެން ނަމަވެސް ރާއްޖެއާ ވަރަށް ގާތް، ވަރަށް ގުޅުން ރަނގަޅު، ހަމަ ވަރަށް އުޚުވަތްތެރި ގައުމުތައް އެބަ ތިބި މިހާތަނަށްވެސް ހަމަ މި ކޮމިޓްމަންޓް ދީފަ ހުރި ގައުމުތައް ރާއްޖެއަށް ފައިނޭންސް ހަމަޖައްސާދިނުމުގަ. އެ މަސައްކަތްތައް ވަރަށް ބާރަށް ހިނގާ އެބަ. އަޅުގަނޑު މިފަހަރު ބަޖެޓުގަ ވެސް އެކަމަށް އަލި އަޅުވާފަ އޮންނާނީ. ރިއާޔަތް ކޮށްގެން އަޅުގަނޑު ބަޖެޓް ހަދާފަ އޮންނާނީ. އެހެންވީމަ، މިހާރު މި ހިނގާ ހަނގުރާމަޔަކުން އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑު ބަޖެޓް ކޮށްފަ މިއިންދީ ރިއަލިސްޓިކްކޮށް، މި ބައެއްފަހަރު، ގިނަ ފަހަރު ބަޖެޓް ހަދާ އިރު ހުންނަނީ ވަރަށް ބޮޑަށް ހަމަ މި ނުލިބޭނެ ކަމަށް ބޮޑަށް ހީވާ އަދަދުތައް ވެސް ޖަހާފަ މި ބޭރުގެ ފައިސާ. އެހެނެއް ނޫން އަޅުގަނޑުމެން ހަދާފަ އޮތީ. އެހެންވީމަ، މިނިމަމް އަމައުންޓެއް ޖެހި. އެ އިރާދަކުރެއްވިއްޔާ، އެ ފައިސާ އިރާދަކުރެއްވިއްޔާ ލިބޭނެ، އެ ގާތްގަނޑަކަށް 300 ވަރަކަށް މިލިއަން ޑޮލަރު ދެތިން ގައުމަކުން އެއްކޮށްގެން. މި އެހެންވީމަ، އެ މަސައްކަތް އެބަ ހިނގާ. ދެން ރާއްޖޭގެ އިޖްތިމާއީ ތަރައްގީއަށް ކުރަން ހުރި ކަންކަން ވިޔަސް. މިހާރު މިސާލަކަށް ދެންމެ ތި އިޝާރާތް ކުރެއްވި މަޖިލީހުގެ އަންހެނުންނާ ޒުވާނުންނަށް ކޯޓާއެއް ކަނޑައެޅުން. އެއީ ހަމަ އިޖްތިމާޢީ ގޮތުން ނޫނީ ގާނޫނީ ނިޒާމަށް ގެންނަން ޖެހޭ ބަދަލުތައް ގެނެވޭ ބަދަލުތައް. އެކަންކަމަކީ މި އަޅުމެންނަށް އެއްވެސް ކަހަލަ ދަތިކަމެއް ވާނެ ކަންކަމެއް ނޫން. އެހެން ޚަރަދުތައް ހިނގާ ކަންކަން ބޮޑެތި މަސައްކަތްތައް ކުރުމުގަ އަޅުގަނޑު މި ދަންނަވާފަ ވަނީ މިހާރު މަޝްރޫޢުތައް ޕްރަޔޮރިޓައިޒް ކުރާނެ ގޮތް ނޫނިއްޔާ ދާއިރާތައް ޕްރަޔޮރިޓައިޒް ކުރާނެ ގޮތް. މިއިން ކޮންމެ ކަމެއް ކުރާއިރު އަޅުގަނޑުމެން ބަލަނީ ވީހާވެސް ބޮޑަކަށް ރައްޔިތުންނަށް އޭގެން ބުރަ ޕާސް ނުވާނެ ގޮތަކަށް ކަންކަން ކުރުމަށް. އެންމެން ގުޅިގެން މި ކަލެކްޓިވް ޑިސިޝަންތަކެއް ނެގޭ ގޮތަކަށް. އެގޮތަކަށް ރައްޔިތުންނަށް ވީހާވެސް މީގެ ބުރަތައް ޕާސް ނުވާނެ ގޮތަކަށް އަދި ގެންނަ ބަދަލެއްވިޔަސް ރައްޔިތުންނަށް ވަރަށް ގާތުން އޮޅުންފިލުވާ ދީގެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ. އަޅުގަނޑު ޝައިހާން ރާއްޖެ ޓީވީ. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ، މި ރައީސް ވެސް ފާހަގަކޮށްފި، މި ކުރީގެ ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ވެސް މި އިންތިހާބާ ދިމާކޮށް މަނިކުފާނު އެއްވެސް ރަށަކަށް ވަޑައި ނުގަންނަވާނެ ކަމަށް އަދި މި ކެމްޕޭނު ކުރުމުގެ ގޮތުން އެއްވެސް ރަށަކަށް ވަޑައި ނުގަންނަވާނެ ކަމަށް. އެހެނަސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މާލޭގަ މަނިކުފާނު ވަރަށް ބުރަކޮށް އުޅުއްވާ މަންޒަރު ކެމްޕޭންގަ ޑޯ ޓު ޑޯގަ މި ހާއްސަކޮށް މި މާލޭގަ ވެސް މާލެ ސަރަހައްދުގަ މާލެ ވިލިމާލޭގަ މިދިޔަ ދުވަސްތަކު ފެނުނީ މި މަޝްރޫއުތަކެއްގެ ބިންގާ އެޅުވުމުގަ މަނިކުފާނު ވަރަށް ބުރަކޮށް މި އުޅުއްވީ. އެއާއެއްކޮށް މި މަނިކުފާނުގެ އަނބިކަނބަލުން ރަށްރަށަށް ވަޑައިގެން ހަމަ މަޝްރޫއުތައް އިފްތިތާހު ކުރުމާ މިކަހަލަ ކަންކަމުގަ ވަރަށް ބުރަކޮށް މި އުޅުއްވަނީ. ނާއިބު ރައީސް ވެސް ރަށްރަށަށް ވަޑައިގެން ބިންގާ އެޅުވުމުގެ ކަންކަމުގަ މި އުޅުއްވަނީ. ސުވާލަކީ މި ހުރިހާ މިހާރު މި އަޅަމުންދާ މަޝްރޫ، މިހާރު މި ފަށަމުންދާ މަޝްރޫއުތަކުގެ ބިންގާ އެޅުން މި އިއްތިފާގުން ވެސް އައިސް ހަމަ މި ދުވަސް، މި އިންތިހާބާތޯ ދިމާވެފަ މިއޮތީ މީ ހަމަ ކުރިން ވެސް އެންމެ ފުރަތަމަ ދުވަހުން ވެސް ކަނޑައެޅިގެން އައިސް މި ތާރީހުގަ، މި ތާރީހުތަކުގަ މި ބިންގާތައް މި އަޅާ ގޮތަށްތޯ އެ ޕްލޭން ކުރެވިފަ އޮތީ؟ މި ނުވާނެތޯ އިންތިހާބާ ދިމާކޮށް ފަށާ މަޝްރޫއުތަކަކަށް؟ ދެން އަހަރެއްގެ ތެރޭގަ އިންތިހާބެއް އައުމަކީ އަޅުގަނޑުމެން ކުރާނެ ކަމެއް ނޫނެއްނު. ގާނޫނީ ނިޒާމުގަ މި އޮންނަނީ ގާނޫނުތައް ކަނޑައަޅާފަ މި އޮންނަނީ މި ކައުންސިލްގެ ދައުރު ހަމަވަނީ ކިހާ ތަނެއްގަ ކަމާ، ހަމަވުމުގެ ކިތައް ދުވަސް ކުރިން ވޯޓު ނަގަން، ވޯޓު ލާން ޖެހޭނެ ކަމާ، މިކަހަލަ ކަންކަމެއް ކަނޑައެޅިފަ މިހިރީ. މި އިލެކްޝަން ކޮމިޝަނަށް ވެސް އޮންނާނީ އެ ލިމިޓް. އިލެކްޝަން ކޮމިޝަނަކަށް ގާނޫނުގަ އޮންނަ ޑޭޓް ފަހަނަޅައެއް ނުދެވޭނެ. ކައުންސިލްގެ ދައުރު ހަމަވުމުގެ މިތައް ދުވަސް ކުރިން އިންތިހާބް ބާއްވަން ޖެހޭކަން. ދެން އަޅުގަނޑުމެން ތިބެންވީތޯ، އަޅުގަނޑުމެން މިއަހަރަށް ކަނޑައެޅި ބަޖެޓު ތަންފީޒު ނުކޮށް، އެ ވޯޓުލާ ނިމެންދެކަށް؟ އެއީކީ ވެސް ރައްޔިތުންނަށް ހައްގު މިންވަރެއް ނޫނެއް ނޫންތޯ ދެއްތޯ؟ އެހެން އަޅުގަނޑުމެން ތި ވިދާޅުވާ ގޮތަށް ފޯ އާގިއުމެންޓް ސޭކް މިސާލަކަށް އަޅުގަނޑުމެން އޭޕްރީލް މަސް ނިމެންދެކަށް ސަރުކާރުން އެއްވެސް ކަމެއް ނުކޮށް، އަޅުގަނޑުމެންގެ އެއްވެސް މަޝްރޫއެއް ކުރިއަށް ނުގެންގޮސް، މި ހަމަ މަޑުޖައްސާލައި ސްޓޭންޑް ސްޓިލްއެއްގަ ތިބުން. އެއީ ވަރަށް ޣައިރު ޒިންމާދާރު ގޮތެއް ކަންނޭނގެ. އޭގެ ބަދަލުގަ އަޅުގަނޑު މިވަނީ ޕްލޭން ކޮށްފަ. މިއަހަރަށް ބަޖެޓެއް ކަނޑައެޅި ވަރަށް އެމްބިޝަސްލީ އަދި ހަމަ ވަރަށް ރިއަލިސްޓިކްކޮށް. އަޅުގަނޑު ތިބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ ހުރިހާ ރައްޔިތުން ވެސް ހަމަ ގަބޫލު ކުރައްވާނެ. އަޅުގަނޑު އަބަދުވެސް ދަންނަވަން މި އަންނަނީ މި 2026 27 ދެ އަހަރު ދުވަހު ތެރޭގަ މި އަޅުގަނޑުމެން 2025 26 މާފުކުރާ ދެ އަހަރު ތެރޭގަ އަޅުގަނޑު ވައުދުވެފަ ހުރި، މި އަމަލީ ގޮތުން ފިޒިކަލް ކޮންސްޓްރަކްޝަން ވޯކަށް ދާންޖެހޭ ހުރިހާ ވައުދުތަކެއްގެ މަސައްކަތް ފަށާނަމޭ. މިހެން އަޅުގަނޑު އަބަދުވެސް ދަންނަވަން ނޫންތޯ؟ ދެ އަހަރަށް ބަހާލައިގެން، ވައުދުތަކުގެ ތެރޭގަ މި ދަންނަވަނީ އަތުން ހިފޭ މަޝްރޫއު، ފިޒިކަލް ވޯކް ކުރަންޖެހޭ މަޝްރޫއު ވިޔަ ފަށާނަމޭ. އެހެން 2025 26. އެހެން މިދިޔަ އަހަރުގެ ތެރޭގަ އެއްބައި މަޝްރޫއުތައް ހެދި ފަށާފަ، އޭގެ ތެރެއިން ބައެއް މަސައްކަތްތަކަށް ބޭނުންވާ މުވައްޒަފުން މި ނެގުން މަސައްކަތްތަކެއް މި ސްޓެގަރޑް ގޮތަކަށް ނޫނީ މި ޑިސްޓްރިބިއުޓެޑް ގޮތަކަށް އެދަނީ މަސައްކަތްތައް ފެށިގެން. ދެން މި އަހަރަށް ޕްލޭން ކުރެވުނީ އަޅުގަނޑުގެ ވައުދުތަކުގަ ބާކީ ހުރި މި ދެންނެވިހެން ފިޒިކަލް ވޯކް ކުރަންޖެހޭ ބައެއް ވައުދުތަކަކީ ފިޒިކަލީ ވޯކް ކުރަންޖެހޭ އެއްޗެއް ނޫން. އެއީ ނިޒާމަށް ގެންނަ ބަދަލު ނޫނިއްޔާ ދެން ގޮސް މިހެން ހުންނަ ވައުދުތައް ބައިވަރު ވައުދުތައް އެބަހުރި އަޅުގަނޑު ފުއްދަން ވައުދުވެފަ ހުރި ބައިވަރު ވައުދުތަކަކީ އިމާރާތެއް ކުރަންޖެހޭ ވައުދެއް ނޫން. އެހެންވީމަ، މިއަހަރު މި ކުރަން ހުރި ކަންކަން އަޅުގަނޑު މިސާލަކަށް އޭޕްރީލް މަސް އަންނަންދެން އެ ވައުދުތައް ފުއްދުން އެއްކޮށް ހުއްޓާލާ ސަރުކާރު ބަންދުކޮށްލަން އޮތްޖިއްޔާ އަޅުގަނޑަކަށް މިއަހަރުގެ ބާކީ އޮންނަ އަށް މަސް ދުވަހުގެ އެއްކަމެއް ނުކުރެވޭނެ. އެހެންވީމަ ޕްލޭން ކޮށްގެން ހަމަ މިއަހަރަށް، މިދިޔަ އަހަރަށް ކަނޑައެޅި މަސައްކަތްތައް މިދިޔަ އަހަރު ފެށި، މިއަހަރަށް ކަނޑައެޅި މަސައްކަތްތައް މިއަހަރު މި ފެށީ. އެހެންވީމަ ކޯޓަރ ބައި ކޯޓަރ ބަހާލާފަ މިއަހަރު ކޯޓަރ، ފުރަތަމަ ކޯޓާގަ ހުރި މަސައްކަތްތައް ފުރަތަމަ ކޯޓާގަ މި ފަށަނީ. އެހެންވީމަ އެގޮތުން ހައުސިން މަޝްރޫއުތައް އެއީ މި ފުރަތަމަ ކޯޓާ ތެރޭގަ މަސައްކަތް ފަށަންޖެހޭ މަސައްކަތްތަކެއް. އަސްލު ޑިލޭ ވެގެން އައީވެސް. ތިބޭފުޅުން ބައްލަވާ މި ހަމަ މީޑިއާގަ ހުންނާނެ ނޫންތޯ؟ އަޅުގަނޑު ހުންނާނެ ކުރީގަ މި ބައެއް ފަހަރު ޕޯޑިއަމްތަކުގަ ދަންނަވާފަ. މިދިޔަ ޑިސެމްބަރު މަސް ނިމެންވާއިރަށް ފަށާނަމޭސް ހުންނާނެ ދެންނެވިފަ މީގެ މި ހައުސިން މަޝްރޫއުތައް. އެކަމު ޑިލޭތަކެއް އައިސްގެން، ބީއެމްއެލް ތެރެއިން ވެސް އަދި މި އެގްރީމަންޓްތަކަށް އެ ވަރަށް ޓީޑިއަސް ޕްރޮސެސްއަކުން މި ގާނޫނީ ނިޒާމްގަ ހުންނަ ހުރިހާ އިޖްރާއަތްތައް ފުރިހަމަ ވާންޖެހޭ ކަންކަން ވީމަ، އެ ހުރިހާ ކަމެއް ނިމި، މި ފިޒިކަލް ވޯކަށް ދެވޭ ހިސާބަށް. މީގަ ޑީޓެއިލް ޑިޒައިންސް ކުރަން ޖެހޭ، އީއައިއޭ ހަދަން ޖެހޭ، މި ގޮސް ބައިވަރު ދެން އެގްޒާމްޕަލްތައް މި ދަންނަވަނީ އިނގޭތޯ. ހުރިހާ އިޖްރާއަތްތައް ނިންމަން ޕޮއިންޓަކީ. ނިންމައިގެން އެބޭފުޅުންނަށް މަސައްކަތްތައް އެ ފެށުނީ ތަންކޮޅެއް ލަސްކޮށް. އެހެންވީމަ، މި ބީއެމްއެލް ޕްރޮޖެކްޓް ފުރަތަމަ ކުއާޓާ އެއީ އަޅުގަނޑު މި ރިޔާސީ ބަޔާނުގަ އިޢުލާނުކޮށް، އަދި ބަޖެޓް ޕްލޭން ކޮށްފައި ގޮތް. އަދި ފުރަތަމަ ކުއާޓާ ދެން ހުރި ކަންކަން ހަމަ އެދަނީ އިރާދަކުރެއްވިއްޔާ ފެށިގެންނޭ. ދެން ދެވަނަ ކުއާޓާއިން ހުރި މަސައްކަތްތައް. އެހެން އެގޮތަށް މިއޮތީ މަސައްކަތްތައް ކުރެވިފަ. އެހެން މިގޮތަށް ނުކޮށްފިއްޔާ، އަޅުގަނޑު މާކުރިން ދަންނަވާފަ ދެންނެވުން ދެ އަހަރު ތެރޭ ބަހާލައިގެން ހުރިހާ އަމަލީ މަސައްކަތްތަކެއް ފަށާނަމޭ. އޭތި މީޓެއް ނުވާނެ. އެ މީޓެއް ނުވާނެ. އެހެންވީމަ، އެގޮތަށް ޕްލޭން ކޮށްގެން މިގެންދަނީ. ދެން ދެވަނަ ސުވާލަކީ، މި ވަޒީފާ ދިނުމުގެ ކަންތަކުގަ މި އަޅުމެންނަށް ހަމަ މި އެހެން ނޫސްވެރިން ފާހަގަކުރި ގޮތަށް މި ފެންނަނީ ހަމަ އިންތިހާބާ ދިމާކޮށް ވަރަށް ގިނަ ވަޒީފާތަކެއް މި ދެމުން ދާކަން، ހާއްސަކޮށް ސަރުކާރު ކުންފުނިތަކުގަ މި ފެނަކަ މިހެން ހުރި ވަރަށް ގިނަ ކުންފުނިތަކެއްގެ ވަޒީފާތައް އެބަ ބަހާ. ދެން މި ކުރީ މިދިޔަ ހަފްތާގެ ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ރައީސް މި ވިދާޅުވި ވާހަކައެއް އަޅުގަނޑު މި ފާހަގަކޮށްލާނަން. މި ރައީސް ވިދާޅުވީ މި ސަރުކާރާ ފަހުން މި ފީއައްޔަށް ނެގީ 10 މުވައްޒަފުންނޭ، ކުރީ ސަރުކާރުގަ އޮތީ 50 މުވައްޒަފުންނޭ ނަގާފަ. ހަގީގަތުގައި ރައީސް އެ ދެއްވީ ވަރަށް ބޮޑު އިތުރުފުޅެއްކަން އަޅުގަނޑުމެންނަށް އެނގޭ. އިނގޭތޯ؟ އެއީ ކުރީ މި ސަރުކާރު އައި ފަހުން ރައީސް އެދުވަހު ވިދާޅުވުމާ ހަމަޔަށް މި ސަރުކާރުން އެކަނި ފީއަލި ފެނަކަޔަށް އެކަނި 34 މުވައްޒަފުން ނަގާފަ އެބައޮތް. އިއްޔެ ނެގި ތިން މުވައްޒަފުންނާއެއްކޮށް ޖުމްލަ މިހާރު 37 މުވައްޒަފުން ހަމަވީ. މިއަދުވެސް އަނެއްކާ މުވައްޒަފުންތަކެއް އެބަ ނެރޭ. އިއްޔެ ނަގައިފި މަގޫދޫއަށް 11 މުވައްޒަފުން، ހަ އަންހެން މުވައްޒަފުންނާ ފަސް ފިރިހެން މުވައްޒަފުން. އަދިވެސް އިތުރު މުވައްޒަފުންތަކެއް އެބަ ނަގާ. އެހެންމަ ކޮން ގޮތަކަށް ބަލާފަތޯ، ފެނަކަޔާ ހަވާލުކޮށްފަ ހުރި ވަރަށް ގިނަ މަޝްރޫއުތަކެއް، މިސްކިތްތަކާ ގުޅުން ހުރި ވަރަށް ގިނަ މަޝްރޫއުތަކެއް އެބައިން ހުއްޓިފަ. ކޮން މަސައްކަތެއް ކުރާތީތޯ؟ އެ ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ރައީސް އެހެން ވިދާޅުވި ފަހުން ޔޫތު މިނިސްޓްރީއަށް ނަގައިފި ޑެޕިއުޓީ މިނިސްޓަރުން، ސްޓޭޓް މިނިސްޓަރުން، ސީނިއާ ޕޮލިޓިކަލް ޑިރެކްޓަރުން، އެ ޔޫތު މިނިސްޓްރީ ހިންގާ ކޮން މަޝްރޫއަކަށްތޯ، ކޮން ޕްރޮޖެކްޓަކަށްތޯ، ޔޫތު މިނިސްޓްރީން ކޮން ޕްރޮޖެކްޓެއް ހިންގާތީތޯ އެ ސިޔާސީ މަގާމްތަކެއްގެ ގޮތުގަ ބޭފުޅުންތަކެއް މި އައްޔަން ކުރަނީ. ޝުކުރިއްޔާ. އާދެ، މި ޝައިހާން ދެއްތޯ؟ ޝައިހާން ފީއަލި ދެއްތޯ؟ ޝައިހާން ވަރަށް ރަނގަޅަށް ފީއަލި އިނގިލައްވާނެ. އެހެން އަޅުގަނޑު މި ފެނަކަ އެމްޑީއަށް ދަންނަވާލާނަން މި އަޅުގަނޑަށް ދިން މައުލޫމާތުގަ މި އެރާއިން އޮތްކަން ވަންޏާ އެކަން އެހެން ވީ ކީއްވެތޯ ދަންނަވަން. އިނގޭތޯ؟ އަޅުގަނޑު ދަންނަވަނީ އަޅުގަނޑަށް ލިބިފަ ހުންނަ މައުލޫމާތު. އިނގޭތޯ؟ މި ޔަގީނުން ވެސް އަޅުގަނޑަށް ލިބިފައި މައުލޫމާތެއް ޓްވިސްޓްކޮށް ބަދަލުކޮށްފައެއް ނުދަންނަވާނެ. އަޅުގަނޑު ހަމަ އަޅުގަނޑަށް ލިބޭ މައުލޫމާތު އޮންނަ ގޮތަށް ދަންނަވާނެ. މި މަޝްރޫއުތައް ފެނަކަޔާ އެބަހުރި ހަވާލުކޮށްފަ ހަމައެކަނި ފެނަކަޔާގެ މި ކަރަންޓު ނަރުދަމާ މި ފެނާ ގުޅޭ ކަންކަމުގެ އިތުރަށް ފެނަކަޔާގެ ހުންނާނެ އެހެން މިނިސްޓްރީތަކުގެ ޕްރޮޖެކްޓްސްތައް ވެސް، ސްކޫލް، ހޮސްޕިޓަލް، މި ހެލްތް ސެންޓަރ، މިސްކިތް، އެކި ކަހަލަ ދަނޑުތައް އެޅުން އަދި އެހެން ކުންފުނިތަކުގެ ވެސް ހުންނާނެ މަޝްރޫއުތައް. އާރްޑީސީގަ ހުންނާނެ، އާރްޑީސީގެ މަގު ހެދުން ފިޔަވާ އެހެން މަޝްރޫއުތައް އަދި އެހެން ކުންފުނިތަކުގެ ވެސް. މި ކުންފުނިތަކުގެ މި މަޝްރޫއުތަކަށް މުވައްޒަފުން ނަގާނެ. ދެން އެހެންވީމަ، ސީދާ ފީއަލި ކޭސްގަ އިތުރަށް މި އަޅުގަނޑަށް ލިބުނު މައުލޫމާތު، އަޅުގަނޑަށް ދީފަ ހުރި މައުލޫމާތުގަ އެރާއިން އުޅެންޏާ އެކަން އެހެން ވީ ސަބަބެއް އޮޅުންފިލުވާނަން. އަދި އެކަން މި ރަނގަޅު ކުރަން އަޅުގަނޑު ހަމަ ދަންނަވާނަން. އިނގޭތޯ؟ ދެން ކޮން ބޭފުޅެއްތޯ؟ ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ. އަޅުގަނޑު އާދަމް ނަޒީރު، 27 އޮންލައިނު. އަޅުގަނޑުގެ ސުވާލަކީ ރައީސް މީގެ ކުރިން މިއަދުވެސް ވިދާޅުވެއްޖެ ގާނޫނު އަސާސީއަށް ބައެއް އިސްލާހުތަކެއް ގެންނަވަން ސަރުކާރަށް ނިންމަވާފައިވާ ކަމަށް މީގެ ކުރިން ވެސް ރައީސް ވިދާޅުވެފައި. ސަރުކާރުގެ ވިސްނުން އެބަހުރިތޯ އެއްވެސް ވަރަކަށް ވެރިކަމަށް ކުރިމަތިލެވޭ އުމުރަށް ބަދަލު ގެނައުމަށް؟ ތި ވިދާޅުވީ؟ ވެރިކަމަށް ކުރިމަތިލެވޭ އުމުރު ބަދަލު ގެނައުމަށް އެއްވެސް ވަރަކަށް ވިސްނުމެއް އެބަހުރި؟ ކަމެއް ނޫން އެއީކީ. އަޅުގަނޑަށް ވިސްނުމަށް އައިސް ނޫނީ އަޅުގަނޑު ވިސްނާފަ ހުރި އަޅުގަނޑު ގެންނަން ބޭނުންވާ އިސްލާހީ ބަދަލުތައް ހަމަ މިހާރު އެހެރީ ވަރަށް ޓްރާންސްޕޭރެންޓްކޮށް ހިއްސާކޮށްފަ ރައްޔިތުންނަށް. މަޖިލީހަށް މި 10% ޒުވާނުންނަށް ޚާއްޞަކުރުމަށް ރައީސް ވިދާޅުވެފައި، ސަރުކާރުގެ ވިސްނުން އެބަހުރިތޯ މަޖިލީހަށް ކުރިމަތިލާ މީހުންގެ ތައުލީމީ ވަކި ފެންވަރެއް ބެހެއްޓުމަށް؟ އަޅުގަނޑު މިހެން މި ފާހަގަކުރަނީ ވަރަށް ގިނަ ރައްޔިތުން މީ ވަރަށް ބޮޑަށް ކުރާ ޝަކުވާއެއް. މަޖިލިސް ތެރޭގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ 19 ވަނަ ރައްޔިތުން މަޖިލިސް ތެރޭގަ ވެސް މި ހަމަ މި ވަރަށް ބޮޑަށް މި ބައެއް މެމްބަރުން ހަމަ ބޭއަދަބީ ބަހުން ވާހަކަ ދައްކަމުން ދާ މަންޒަރާ މިފަދަ އެތައް ކަންތައްތަކެއް ފެނިގެން ދޭ. ސަރުކާރުގެ ވިސްނުން ގެންގުޅެވުންތޯ މަޖިލީހަށް މި ހޮވާ މެމްބަރުންތައް އިންތިޚާބު ކުރާ މެމްބަރުން ކުރިމަތިލެވޭ މެމްބަރުންގެ މި ތައުލީމީ ފެންވަރު؟ ހަގީގަތުގަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ތައުލީމަށް ލޯބި ކުރަން. ތައުލީމީ ޖީލެއް މި ގައުމުގަ ބިނާކުރަން އަދި އެ ފަރާތްތަކަށް ފުރުސަތުތައް އޮންނަ. އެހެންވީމަ، އަޅުގަނޑު ބޭނުންވަނީ ހަމަ ހަގީގަތުގަ ބޭނުންވަނީ ކޮންމެ މަސައްކަތަކަސް ކުރިމަތިލާން ތައުލީމީ މީހުން. އެއީ މަޖިލިސް ކަމުގަ ވިޔަސް، ކައުންސިލަށް ކަމުގަ ވިޔަސް، ރައީސް ކަމަށް ވިޔަސް، އެހެން ކަމަކަށް އިލެކްޓެޑް މަގާމަކަށް ކުރިމަތިލަންޏާ އެމީހާއަކީ ތައުލީމީ ގޮތުން ވަރަށް ގާބިލް، ތަޖުރިބާ ގޮތުން ވަރަށް ގާބިލް މީހަކަށް ވާން. އެހެންވެ، އެއީ އަޅުގަނޑު ވަރަށް ގަބޫލު ކުރާ ކަމެއް. އަދި އެކަމަކީ ހަމަ ޕަބްލިކް ތެރޭގަ އަޅުގަނޑު ހަމަ ޑިބޭޓް ކުރަން ބޭނުންވާ ކަމެއް. ހަމަ މަޖިލީހަށް ވިޔަސް އަދި އެހެން އިލެކްޓެޑް ޕޮޒިޝަނަކަށް ވިޔަސް އަންނަ މީހެއްގެ ހުންނަންވީ ތައުލީމީ ފެންވަރު ކަނޑައެޅުން. މި ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް ކުރިމަތިލާއިރުގަސް މިހާރު ގާނޫނު ކަނޑައެޅިފައި މިންވަރުވެސް މަތި ކުރުން. ނޫނިއްޔާ މިހާރަށްވުރެސް ހަރުކަށި ކުރުން. ތައުލީމީ މީހުންނަށް ފުރުސަތު އިސްކަން ލިބުން. އެއީ އަޅުގަނޑުގެ މަފްހޫމަކީ އަޅުގަނޑު މި ވާހަކައިގެ. އެހެންވީމަ، އެ ޓާގެޓް ހާސިލް ކުރުމަށްޓަކާ ތައުލީމީ މީހުންނަށް އިސްކަން ލިބުން. ތައުލީމާ ތަޖުރިބާ، ހަމައެކަނި ތައުލީމީ ހުއްޓަކަސް ދިނުވާނެ. އިލްމާ އެއްވަރަށް ހިލްމުވެސް ހުންނަން ޖެހޭނެ. އެހެންވީމަ، މި އެންމެ ކޭޕަބަލް، ހުރިހާ ގޮތަކުން އެންމެ ކޭޕަބަލް މީހުން ހޮވާލެވިގެން އައިސް އެމީހުންނަށް ފުރުސަތު ލިބުން. އެ ނިޒާމް ހަމަ އަޅުގަނޑު ވަރަށް ތާއީދު. އަޅުގަނޑު ހަމަ އެކަމަށް މި ހަމަ ސަރުކާރުގެ ތެރެއިން ފެސިލިޓޭޓް ކޮށްދޭން ޖެހޭ ކަން ވިޔަ އަޅުގަނޑު ކުރަން މިހިރީ ތައްޔާރަށް. އެހެން އަޅުގަނޑު އެދެން ހަމަ ޕަބްލިކް ތެރޭގަ މި ޑިބޭޓް ރަނގަޅަށް ކުރަން. އަދި އިންކްލޫސިވިޓީ އިންކްރީޒް ކޮށްލަން ހަމަ އިންކްރީޒް ކުރަން އިސްކަން ދޭން. މާނައަކީ މެއިންސްޓްރީމް ކުރަން އަންހެނުން، ޒުވާނުން އަދި ނުކުޅެދުންތެރިކަން ހުރި ފަރާތްތައް ވެސް އިނގޭތޯ. މި ހަމަ މަޝްވަރާ ކޮށްލަން އަޅުގަނޑު ބޭނުން ޕަބްލިކް ތެރޭގަ މިސާލަކަށް މަޖިލީހަށް ހޮވޭ މެމްބަރުންގެ ތެރެއިން ވަކި އިންސައްތައެއް ނުކުޅެދުންތެރިކަން ހުރި ފަރާތްތަކަށް ހަދަންވީ ނޫން ހެއްޔޭ؟ އަޅުގަނޑު ބޭނުން އެކަން ކުރަން ވެސް އިނގޭތޯ. އެހެންވީމަ އަންހެނުންނަށް ވަކި އިންސައްތައެއް، ޒުވާނުންނަށް ވަކި އިންސައްތައެއް، ނުކުޅެދުންތެރި ފަރާތްތަކަށް ވަކި އިންސައްތައެއް. މީ ހަމަ އަޅުގަނޑުމެން ތެރޭ ހިނގާށޭ މިކަމާ މެދު މަޝްވަރާ ކުރަން. މިއިން އެއްވެސް ކަމަކީ އަދި ނިމިފަ ހުރި ކަންކަމެއް ނޫން. އަޅުގަނޑު މި ޕާސް ކޮށްލަނީ ރައްޔިތުންނަށް. ދެއްތޯ؟ މިކަމާ ހިނގާށޭ މަޝްވަރާ ކުރަން. އެއީ އަޅުގަނޑު ބޭނުން އަޅުގަނޑުމެންގެ މި ޑިސިޝަން މޭކިންގ ކަންކަން ނިންމުމުގަ އިންކްލޫސިވިޓީ ޓްރޫ މާނައިގަ ރިޕްރެޒެންޓް ވާން. އޭރުން އަޅުގަނޑު ހިތުން ހެލްދީ ގޮތެއްގަ އަޅުގަނޑުމެން ގައުމު ހިނގަމުން ދާނެ. ނަހުދާ ފާއިޒް، ނަހުދާ ފާއިޒް ސޯޝަލްއިން. މަނިކުފާނު ފާހަގަކުރައްވައިފި އާސަންދައިގެ ތެރެއިން މި އެމްބިއުލެންސް ޚިދުމަތަށް އަމަލު ކުރުމަށް މި ވަކި އުސޫލެއް ކަނޑައަޅާ. ދެން ފިނޭންސް މިނިސްޓްރީ އެންމެ ފަހުން އާއްމުކޮށްފައި ފިސްކަލް އަނެއް މި ވީކްލީ ފިސްކަލް ރިޕޯޓަށް ބަލާއިރުވެސް އާސަންދައާ މި ސަބްސިޑީއަށް ކުރާ ހޭދަ އަބަދުވެސް ވަރަށް ބޮޑުކަން މި ފާހަގަކުރަނީ. މިއަހަރު އަދި މިދިޔަ އަހަރާ ބަލާއިރު އެބަ ވޭ އެކަށީގެންވާ އަދަދެއް ދަށްވެފަ. ނަމަވެސް މިދިޔަ އަހަރުވެސް އާސަންދަ ސަބްސިޑީއަށް މި ބަޖެޓްގަ ހިމެނޭ އަދަދަށްވުރެ އިތުރަށް އެބަވޭ 2.3 ބިލިއަން ރުފިޔާ ހަރަދުކޮށްފަ. ދެން އާސަންދަ ސަބްސިޑީ ދޭ އުސޫލު ނޫނީ އެކްސްޕެންޑިޗަރ އެ އޮންނަ ގޮތް އިސްލާހު ކުރަން ޖެހޭ ކަމަށް ބޭރުގެ އިދާރާތަކުން ވެސް އެބަވޭ ހަމަ މި އެކަން ކަންބޮޑުވުން ފާޅުކޮށްފަ އެކަމަށް ގޮވާލާފަ. އެ ދަރަނި ބޮޑުވީމަ މަނިކުފާނު ވެސް ފާހަގަކުރައްވައިފި ދެން އަދި ފައިނޭންސިން ހަމަޖެހިފަ އޮތްކަމުގަ ވިޔަސް ޑެޓް ވަރަށް ބޮޑު ޑެޓް އެއް އެބައޮތް މި ވަގުތުގަ. އަދި އިޤްތިޞާދީ ގޮތުން ވެސް ޖިއޯޕޮލިޓިކަލް ޓާމްސްއަށް ބެލި ކަމުގަ ވީ ނަމަވެސް މިހާރު މި ދަނޑިވަޅަކީ މި އާސަންދަ ތެރެއިން އިތުރު ޚިދުމަތްތަކެއް ތައާރަފް ކުރަން އެންމެ ރަނގަޅު ދަނޑިވަޅުތޯ، އެ ކޯސްޓް އެފިޝިއެންޓް ކަމަކަށް މިކަން ވާނެތޯ؟ އެއީ ފުރަތަމަ ސުވާލު. އާދެ، ތިޔަ ވަރަށް ރަނގަޅު ޕޮއިންޓެއް އިނގޭތޯ. އެހެންވެގެން މިހާ މި ވަގުތު ނެގީސް މި އަޅުގަނޑުމެން ތެރޭގަ ހަމަ މަޝްވަރާ ކުރަމުންދާތާ ދުވަސްކޮޅެއް ވީ ކަމެއް. މި އަޅުގަނޑުމެން ތެރޭގަ މި ފިނޭންސް މިނިސްޓްރީއާ މި ސޯޝަލް މިނިސްޓްރީއާ އާސަންދަ ތެރޭގަ ހަމަ ރަނގަޅަށް މި ހިސާބު ހަދާފަ. މި ވާހަކައަކީ މަންތްލީ ކިހާވަރެއްގެ ޑިމާންޑެއްތޯ މިއަށް އަންނާނީ ދެއްތޯ ޕްރެޑިކްޝަން ހަދާފަ، ހަމަ މި ރިއަލިސްޓިކް ހިސާބެއް ހަދާފަ އަޅުގަނޑު މިކަން މި ކުރަނީ. ދެން ހަރަދު ކުޑަކުރުން އާސަންދައިގެ ތެރެއިން މިސާލަކަށް އިސްރާފާ ދައްތަ ނޫނިއްޔާ ރާއްޖޭގަ މި ފަރުވާ ދެވޭނެ ކަންކަން އިތުރު ކުރެވި އާސަންދައިން ބޭރަށް ގޮސްގެން ހަރަދު ކުރުން، މިކަންކަން ކުޑަކުރުން. އެ މަގަށް ދާން މި މަސައްކަތް ކުރަނީ. އިނގޭތޯ މިހާރު އެއްދުވަހު ދެދުވަހު ވާވަރު ކަމެއް ނޫން. އެއީ މިސާލަކަށް ރާއްޖޭގަ ސްޕެޝަލިޓީ، ސުޕަ ސްޕެޝަލިޓީ ހިދުމަތްތައް މި ފަރުވާ ދިނުން އިތުރު ކުރަން ޖެހޭ. އެހެން އެ މަސައްކަތް ވަރަށް ބޮޑު އިސްކަމެއް އެބަ ދެން، ހުރިހާ ގޮތަކުން އެކަމަށް ބޭނުންވާ ކަންކަން ކުރަން، އިންފްރާސްޓްރަކްޗަރ ވައިސް އަދި ހުރިހާ ކަމެއް، ހުރިހާ ރިސޯސް ވައިސް އިނގޭތޯ ކުރުކޮށްލަން. މިހާރު ބަޖެޓުގަ އޮތީ އެބައި ވަރަށް ބޮޑަށް، އަޅުގަނޑު ރިޔާސީ ބަޔާނުގަސް އެބައި ގެނައި. މާނަޔަކީ، ރާއްޖޭން ބޭރަށް ބޭސްފަރުވާ ކުރަން އާސަންދައިން ހަރަދު ކުރަން މިޖެހޭ ޖެހުން، ރާއްޖޭގަ ތިބެ، އާއިލާ ކައިރީގަ ތިބެ، އަމިއްލަ ގައުމުގަ ތިބެގެން އެ ހިތްހަމަޖެހުމާ އެކީގަ އެކަން ކުރެވުނީމަ ލިބޭ ބެނިފިޓާ އަދި އެ ސޭވްވާ އެމައުންޓާ. މީ އަސްލު މި ދާން ބޭނުންވާ މަގަކީ. ދެން ޖީޕީ ސަރވިސަސް ދެއްތޯ؟ މިހާރު ޖީޕީ ކްލިނިކްތައް ވެސް މި ފެށި އެއްތަން ހުޅުވިއްޖެ. މި ކުރީގަ މި ތެލަސީމިއާ ސެންޓަރ ހުރި އިމާރާތް މިހާރު މަސައްކަތް ފެށީ އެތަނަށް ހެންވޭރުގެ ޖީޕީ އަނެއް އަންނަނީ. ހުޅުމާލޭގެ ފޭސް 2ގަ ކްލިނިކަށް ރެޑީ ވަނީ. އަދި ފޭސް 1 ވެސް އިރާދަކުރެއްވިޔާ ދާނެ. އެހެން މާލޭގަ އަދި ސިޓީތަކަށް ވެސް ދާނެ. އެހެންވީމަ، ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ މި ނިޒާމު ރަނގަޅު މި ކުރަނީ، ހަރުދަނާ މި ކުރަނީ، މި ދެމެހެއްޓެނި ގޮތަކަށް މިކަން ރަނގަޅު މި ކުރުމުގެ ބޭނުމުގަ. އެހެންވީމަ، އާސަންދައިން ކުރާ ޚަރަދުތައް ކުޑަކުރުމަކީ ސިއްހީ ނިޒާމް ވަރުގަދަ ކުރުމާ އެކީ ހާސިލްވާނެ ކަމެއް. ދެން ދެވަނަ ސުވާލެއްގެ ގޮތުން މި ސަރުކާރުން ދެން ޑޮމެސްޓިކް އެއާޕޯޓްތައް ކައިރި ކައިރި ކަހަލަ ގޮތަކަށް މި އަޅަމުންދާ މަންޒަރު މި ފެންނަނީ. ބިން ހިއްކަމުންދާއިރު ފަޅުތަކަށް ވަރަށް ބޮޑެތި ގެއްލުން ދޭ. އެންވަޔަރަމެންޓަލިސްޓުން ވެސް އެބަ މިކަމާ ހަމަ ކަންބޮޑުވުން ފާޅުކުރޭ. ޓޫރިޒަމްއަކީ މި ރައްޔިތުން، ދިވެހި ރައްޔިތުންގެ ބްރެޑް އެންޑް ބަޓަރ. އަންސަސްޓެއިނަބަލީ އެންވަޔަރަމެންޓަލް އެސްޕެކްޓަކުން ބަލާއިރު ވަރަށް އަންސަސްޓެއިނަބަލް ގޮތަކަށް އިއްރިވާސިބަލް ޑެމޭޖެއް ދެވޭ ކަމަށް. މި ސަރުކާރުން މިގޮތަށް ކީއްވެގެންތޯ އަމަލު ކުރަނީ؟ ދެން މިހާރު ހިންގާ ޑޮމެސްޓިކް އެއާޕޯޓްތަކުގެ ތެރެއިން ކަރަންޓްލީ ޕްރޮފިޓް މޭކް ކުރަނީ ކިތައް އެއާޕޯޓްތޯ؟ މި މަނިކުފާނު އަތުގަ އަދަދުތައް ނެތްނަމަ އަޅުގަނޑަށް ފަހުން ހިއްސާކޮށްލެވިޔަސް އެންމެ ރަނގަޅު. ޝުކުރިއްޔާ. ތި އަދަދެއް ނެތް އަޅުގަނޑު އަތުގަ އިނގޭތޯ. އަޅުގަނޑު ހަމަ ދަންނަވަން ހިއްސާކޮށްލަން. މިހާރު ޕްރޮފިޓް މޭކް ނުކުރެވޭތީ އަސްލު އާރްއޭސީއެލް، އެމްއޭސީއެލްއާ މި މާޖް ކުރީ ވެސް އިނގޭތޯ. އާރްއޭސީއެލް، އެމްއޭސީއެލް މާޖް ކޮށްގެން މުޅި މި ހުރިހާ އެއާޕޯޓްތަކުން ޕްރޮފިޓް މޭކް ކުރެވޭ ބިޒްނަސްއަކަށް ހަދާ، އަދި އެ އެއާޕޯޓްތަކަށް ގުޅިގެން މި އިތުރު އިންވެސްޓްމަންޓްތައް ގެނައުމުގެ ބޭނުމުގަ އިނގޭތޯ. ދެން ކޮންމެ ޑިވެލޮޕްމަންޓް ވޯކެއް ވެސް މި ކުރަނީ ހަމަ އެކަމަކަށް ގުޅިގެން އެންވަޔަރަމަންޓަށް އެންމެ ކުޑަކޮށް އިމްޕެކްޓް ވާނެ ގޮތެއް ބަލަން. ރާއްޖެއަކީ އެންވަޔަރަމަންޓް ދާއިރާއިން އިންޓަރނޭޝަނަލީ ވެސް އެންމެ ބޮޑަށް ވަކާލާތު ކުރާ އެއް ގައުމު. އަދި ރާއްޖެއިން ވަރަށް ބޮޑަށް ވަކާލާތު އެބަ ކުރަން ރާއްޖެއަށް މި އެހެން ގައުމުތަކުން މި ގްލޯބަލީ އެންވަޔަރަމަންޓަށް މި ލިބޭ ގެއްލުންތަކުގެ ސަބަބުން ރާއްޖެ ލިބޭ ގެއްލުންތަކަށް ކޮމްޕެންސޭޝަން ހޯދަން ވެސް. އެ ހުރިހާ ސިޑްސް ގައުމުތަކުން ކުރާ ދައުވާއެއް. އެކަމެއް ނުއެއްވޭ. އެހެން އަޅުގަނޑުމެން މި ތިބީ ވަރަށް ބޮޑަށް މިކަމުގެ ތެރޭގަ ހަމަ މި ހައްގު މިންވަރު ރާއްޖޭން ހޯދުމުގަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން މިދަނީ. ހަމަ ޑިވެލޮޕްމަންޓް ވޯކް ކުރިއަށް ދާންޖެހޭ، އެކަމަކު އެންވަޔަރަމެންޓަލީ އެއަށް މިނިމަލް ހަމަ އިމްޕެކްޓް އަންނާނެ ގޮތަކަށް. މިސާލަކަށް ގަހެއް ކަނޑައިފިއްޔާ އެ ގަހުގެ ބަދަލުގަ އެތައް ގަހެއް ޖެހުން. އެހެން ބިން ހިއްކަންޏާ އެއާ ގުޅިގެން މި ފަރަށް ނޫނީ ފަޅަށް ލިބޭ ގެއްލުން މިނިމައިޒް ކުރުން. ދެން މި ފެހިކަން މިސާލަކަށް އަޅުގަނޑުމެން ފަށާފަ މި 5 މިލިއަން ގަސް އިންދުން ޕްރޮގްރާމް ދެއްތޯ މިސާލަކަށް. އެއީ ހަމަ އެންވަޔަރަމަންޓް ހިމާޔަތް ކުރުމަށްޓަކާ ރާއްޖޭގަ މި ގްރީން އެންވަޔަރަމަންޓެއް ގާއިމް ކުރުމަށްޓަކާ 5 މިލިއަން ގަސް 5 އަހަރު ތެރޭ ޖަހަން. މިހާރު ދެން ރިޔާސީ ބަޔާނުގެ އަދަދުތައް ބަޔާން ކުރި. އެހެން އެގޮތަށް އެންވަޔަރަމަންޓް ހިމާޔަތް ކުރުމަށް މަސައްކަތްތައް މި ކުރަނީ. އެހެންވީމާ، މި އެއާޕޯޓްތައް މި އަޅަނީ ހަމަ ރާއްޖޭގެ އިޤްތިޞާދު ކުރިއެރުމަށްޓަކާ. އެއާޕޯޓްތަކުން ރައްޔިތުންގެ ޖީބަށް ފައިސާ ވަންނަނީ. ރާއްޖޭގަ ވަރަށް ގިނަ މިހާރު މި ލޯކަލް ޓޫރިޒަމް. ލޯކަލް ޓޫރިޒަމްއަށް ވަރަށް މުހިއްމު ކަނެކްޓިވިޓީ. އެ ކަނެކްޓިވިޓީ ހާސިލް މިވަނީ ވައިގެ މަގުން މައިގަނޑު ގޮތެއްގަ، ސީޕްލޭނާ ނޯމަލް މި އެއާޕްލޭނުންނާ. އެހެން އެކަން ހާސިލް ކުރުމަށްޓަކާ އަދި އަޅުގަނޑުމެންގެ ހަމަ ޖެނެރަލް ޕަބްލިކްގެ ޓްރާންސްޕޯޓް މި ނިޒާމް ރަނގަޅު ކުރުމަށް. ޓްރާންސްޕޯޓަކީ އަޅުގަނޑުމެން ހަމަ ގަބޫލު ކުރާނެ މި ދުނިޔޭގެ އެހެން ގައުމުތައް ތަރައްގީވެފަވާއިރުގަ އިފެކްޓިވް ޓްރާންސްޕޯޓް ނެޓްވޯކެއް ގާއިމް ކުރެވިގެން ކަން ތަރައްގީ ހާސިލް ވަނީ. ޓްރާންސްޕޯޓް އިޒް ހަމަ ބޭސިކް ކަމެއް. ރާއްޖޭގަ ނެތް އެއްރަށުން އަނެއްރަށަކަށް މަގު ހެދޭކަށް، ރަށު ތެރޭގަ މަގު ހަދަނީ. ދެން އެ މަގު ހަދާއިރުގަސް މިހާރު ވަރަށް ބޮޑަށް ހަމަ ވަރަށް އުފާކުރަން އަޅުގަނޑު ވަރަށް ގިނަ ރަށްތަކުން ހާއްސަކޮށް ލޯކަލް ޓޫރިޒަމް ކުރިއަރާ ރަށްތަކުން އިސްކަންދޭ އެބަ ވެލި މަގުތަކަށް، which is very good. އެހެންވީމަ މަގު ހަދާ، އަދި އެއްރަށުން އަނެއްރަށަކަށް މަގެއް ނޭޅޭ. އެހެންވީމަ މި ބޭނުންވަނީ އާރްޓީއެލް ފެރީއަށް، އަދި އެއްރަށުން އަނެއްރަށަށް 30 މިނިޓްސް، ރަފްލީ 30 މިނިޓްސްގެ ދުރުމިނުގަ ހުރި ރަށްރަށުގަ އެއާޕޯޓްތައް މި ހަދަނީ. ދެން އަޅުގަނޑު ހަމަ ފްލޯޓް ކުރި އެހެން އައިޑިއާއެއް އެބައި. އެއީ އަދި ކުރިއަށް އޮތްތާ އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދަން ހަމަ ރަނގަޅު ކަމެއް މި ކުދިކުދި އެއާ ސްޓްރިޕްތައް ހަދަން ދެން ހުރި ރަށްތަކުގަ. އެއީ ނެޗުރަލް ލޭންޑުގަ ނުހިއްކާ ބޮޑެތި ރަށްތަކުގަ ކުދި ގާތްގަނޑަކަށް 600 މީޓަރުގެ ދިގުމިން ބޭނުންވާނެ އެވަރުގެ އެއާ ސްޓްރިޕަކަށް. އެތަންތާގަ ޖެއްސޭނެ މި ކުދި ބޯޓުތަކަށް. މި ގެންގުޅޭ ސީޕްލޭން ބޯޓުތަކުގެ ފުރޮޅު ހަރުކޮށްގެން. އެހެން ދެން މިއަށް ބޭނުންވާނެ ހުޅުމާލޭގަ، ހުޅުލޭގަ ވަކިން ހާއްސަ އެކަމަށް މި މެއިން ސެންޓަރެއް ހަދާފަ، ރަންވޭއެއް ހަދާފަ، މި އެ ހިސާބުން ދެން ރާއްޖެ އެކި ތަންތާގަ ނެޓްވޯކެއް ގާއިމް ކުރީމަ ނިމުނީ. އޭރުން ހަމަ މި ވަރަށް ބޮޑަށް ހުރިހާ ރަށެއް ކަނެކްޓްވި. އެއީ ހަމަ އަޅުގަނޑު ފްލޯޓް ކުރި އައިޑިއާއެއް. އެއީ ރަނގަޅު ކަމެއް ކުރަން. އެކަމަކު އޭކީ އަދި އަޅުގަނޑުމެން އެކަން މަސައްކަތްތަކެއް ކޮށްފައި ކަމެއް ނޫން. އެހެންވެ މިކަހަލަ ގޮތަކަށް އަޅުގަނޑު މި ގެންދަނީ މި ތަރައްގީގެ ނެޓްވޯކް ކަންތައް. ދެން ގަޑި ހަމަވެއްޖެ، އެކަމަކު ލިސްޓު ގާތްގަނޑަކަށް ނިމުނީމަ އަޅުގަނޑު އިސްތިސްނާއެއް ދެން އެންމެ ފަހު މީޑިއާ އިނީ މިހާރު. އެހެން ހުރިހާ އެންމެން ސުވާލު ކޮށްފި. އެހެންވީމަ އަޅުގަނޑު ފަހު ބޭފުޅާ ފުރުސަތު ދޭނަން. އަޅުގަނޑު އިދުހާމް އިނގޭތޯ ޕީއެސްއެމް ނިއުސްއިން. އަނެއް މި އަޅުގަނޑުގެ ސުވާލަކީ މިހާރު ރައީސް ވިދާޅުވެއްޖެ ފެށިއިރުގަ މި ގޯތިތައް މި ލިބުނު ފަރާތްތަކަށް މި ފްލެޓްތަކަށް ކުރިމަތިލެވޭ ގޮތަށް ބަދަލުތައް ގެނައުމަށްފަހުގެ ފުރުސަތު ހުޅުވާލައްވާނެ ކަމަށް. ދެން މި ހުސްވާ ގޯތިތަކަށް ކޮބައިތޯ ސަރުކާރުން ގެންގުޅުއްވާ ޕްލޭނަކީ އަދި މި ސަރުކާރުން މި ގެންގުޅުއްވާ މި ގޯތިގެދޮރުގެ މި ޕްލޭންގެ ދަށުން ރައީސް ކުރިން އެންމެ ފުރަތަމަ ވެސް ދުވަހުން ފެށިގެން ވެސް ވިދާޅުވަމުން ގެންދަވަނީ 18 އަހަރު ފުރިފައިވާ ކޮންމެ ރައްޔިތަކަށް ވެސް ގެދޮރުވެރިކަން ކަށަވަރު ކުރެވޭނެ ކަމަށް. ކިހާ ތަނެއްގަ އެ ވައުދު ފުއްދޭނެ ކަމަށްތޯ ބެލެވެނީ؟ އާދެ. ޝުކުރިއްޔާ. އާދެ، މި ހުސްވާ ގޯތިތައް މިހާރު ތި ވިދާޅުވާހެން އަޅުގަނޑުމެން މި ފުރުސަތު ދިނީމަ ފްލެޓްއަށް އެޕްލައި ކުރާނެ ބަޔަކު ތިބޭނެ ވަރަށް ބައިވަރު ފަރާތްތައް އަޅުގަނޑަށް ހީވަނީ. ދެން އެ ފަރާތްތަކަށް ފްލެޓް ލިބިއްޖިއްޔާ ގޯތި ދޫކޮށްލަން ޖެހޭނެ. އެހެންވެ ދޫކޮށްލާ ގޯއްޗަށް ވާނީ ކިހިނެއްތޯ؟ އެ ގޯތިތައް ދެން ހަމަ އެ ގޯތިތަކަށް އެޕްލައި ކޮށްފަ ތިބި ފަރާތްތަކުގެ ތެރެއިން ދެން އެންމެ މަތިން ޕޮއިންޓް ލިބިފަ ހުރި ފަރާތްތަކަށް ދިނުން އެއްގޮތް އިނގޭތޯ. އަޅުގަނޑު އެހެން ހަދާނަމެކޭ ނޫން މި ދަންނަވަނީ. އެއީ އަޅުގަނޑު ހިތުން އެންމެ ރަނގަޅު އެއްގޮތަކަށް ވާނެ. ނޫނީ ހަމަ އާ ސްކީމެއް ހުޅުވާލާފަ އެ ފަރާތްތަކަށް ފުރުސަތު ދިނުން. ދެގޮތުން ކުރެ ކޮންމެސް އެއްގޮތަކަށް އެ ގޯތިތައް ވެސް ހަމަ ބަޔަކަށް ދޭނީ. އެއީ ވާނެ ގޮތަކީ. އެހެންވީމަ އެގޮތަށް އެކަން ކުރިއަށް ގެންދާނެ އަޅުގަނޑު. ދެން ކޮން ސުވާލެއްތޯ އޭރު ކުރެއްވީ؟ އާދެ. ހައުސިން، އެކްސެސް ޓު ހައުސިން އިނގޭތޯ މީގެ މި މަފްހޫމަކީ. އަޅުގަނޑުމެން ހައުސިން މި ޕްރޮވައިޑް ކޮށްދޭ ގޮތަކީ ފްލެޓް އަޅާފަ ފްލެޓް ސީދާ ދިނުން، ގޯތި، މި ބިން ހިއްކާފަ ނޫނިއްޔާ ކޮންމެ ގޮތަކުން ވިޔަސް ބިމުން ގޯތި ދިނުން. ދެން ގޯތީގަ މި ފްލެޓް ނޫނީ އެމީހާގެ ގެ ހެދޭނެ ކަހަލަ ފައިނޭންސިން ނިޒާމަކުން ފުރުސަތު ފަހިކޮށްދިނުން. މި ތިން ގޮތުން މި އަޅުގަނޑުމެން ހުރިހާ ފަރާތްތަކަށް މި ހައުސިން މި ޕްރޮވައިޑް ކޮށްދެނީ. އެނގިވަޑައިގަންނަވާ ފަދައިން ހިޔާވެހި ސްކީމްގެ ނަމުގަ އަޅުގަނޑުމެން މިދިޔަ އަހަރު ވާނީ ބޭންކް އޮފް މޯލްޑިވްސް ތުރޫކޮށް ލޯން ސްކީމް ކުރިއަށް ގެންގޮއްސަ ފުރަތަމަ ފޭސް އެއީ. ބައެއް ފަރާތްތަކަށް ލޯނު ލިބެމުން އެބަދޭ މިހާރު ހަމަ ހަވާލުވެސް ކުރަމުން އެބަދޭ. މިއަހަރު އަނެއްކާ އޭގެ ދެވަނަ ރައުންޑް ހުޅުވާލާނަން. ހިޔާވެހި ލޯން ސްކީމްގެ ދެވަނަ ރައުންޑެއް މިއަހަރު ހަމަ ދެވަނަ ކުއާޓަރ ނިމުނީމަ އަޅުގަނޑުމެން ހުޅުވާލަން ނިންމާފަ މިއޮތީ. ދެން މިދިޔަ އަހަރަށްވުރެ ޓާމްސްތައް ވެސް ލުއިވާނެ އިނގޭތޯ. މިދިޔަ އަހަރު ހުރީ ތަންކޮޅެއް ސްޓްރިކްޓް ޓާމްސްތަކެއް. އެހެންވީމަ އަޅުގަނޑުމެން ބީއެމްއެލްއާ ވާހަކަ ދެކެވި، އެމްއެމްއޭއާ ބީއެމްއެލްއާ ވާހަކަ ދެކެވިގެން އެ ޓާމްސްތައް ލުއިކޮށްދޭނަން. ކުރިއަށްވުރެ ވެސް އެފޯޑަބިލިޓީ ރަނގަޅު ކޮށްދޭނަން އިނގޭތޯ. ރަނގަޅު ކޮށްދީގެން ހިޔާވެހި ލޯން ސްކީމްގެ ދެވަނަ ރައުންޑެއް މިހާރު ހުޅުވާލީމަ އަނެއްކާ އެ ލިބުނީ އެތައް ބަޔަކަށް މި މުޅި ރާއްޖެ އޮންނަ ފުރުސަތެއް ދެއްތޯ މި އެމީހާގެ އަމިއްލަ ގޯތީގަ އަލަށް ގެއެއް ހެދުން، ހަދަން ނޫނީ ހަދަން ފަށާފަ ހުރި ގެ ނިންމާލުން، ނޫނިއްޔާ މަރާމާތު ކުރަން ޖެހިގެން މަރާމާތު ކުރުން. މި ތިން ގޮތަށް އެ ލޯނުން ވެސް ޖާގަ ލިބޭ، ފުރުސަތު ލިބޭ. އެހެންވީމަ ފްލެޓް އަޅާ ފްލެޓް ދިނުން، ނޫނިއްޔާ ގޯތި ދިނުން، ނޫނިއްޔާ ލޯން ސްކީމަކުން ފުރުސަތު ދިނުން. މި ތިން ގޮތުން އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މި ބަލަނީ ހަމަ ރާއްޖޭގަ އެއްވެސް ވަރަކަށް ގޯތި ނޫނިއްޔާ ހައުސިން ނެތް އެންމެންނަށް އެކަން ހަމަޖައްސާދިނުން. އާދެ، މިއަދު ހަމަ ވަރަށް ކާމިޔާބުކޮށް މިދިޔަ ހުރިހާ ފަރާތްތަކަށް ޖާގަ ދެވިއްޖެ، ހުރިހާ ބޭފުޅުންނަށް ސުވާލު ކުރުން ފުރުސަތު ލިބިގެން ހިނގައްޖެ. އަދިވެސް އެއްފަހަރު ހަމަ ނިންމާލުން ކުރިން ތިބޭފުޅުން ވަޑައިގަތީ ޝުކުރު ދަންނަވަމުން ހަމަ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތްތާގަ އަޅުގަނޑު ދަތުރެއްގަ ނޫނިއްޔާ ކޮންމެސް އެކަހަލަ ކަމެއްގަ ޒަރޫރީ ކަމެއް ދިމާވެގެން ނޫން ގޮތެއްގަ ނޫނިއްޔާ ހަމަ ދާނީ ބަރާބަރަށް ބައްދަލު ކުރަމުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް.